يا باغي الخير أقبل. އޭ ހެޔޮކަމުގެ އަހުލުވެރިންނޭ، އޭ ސަވާބާ ދަރުމަޔަށް އުއްމީދު ކުރާ މީހުންނޭ، ﷲ ގެ ރަޙްމަތަށް އެދުންވެރިވެގެން ތިބޭ މީހުންނޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ފުއްސެވުމާ ރުއްސެވުމަށް ދަހިވެތިވެފައިވާ މީހުންނޭ، އެކަލާނގެ ކޯފާއާ ޢަޒާބުން ނަރަކައިން މިންޖުވާން ބޭނުންވާ މީހުންނޭ، أقبل. އޭ ސުވަރުގެޔާއޭ، ތިމަން އިލާހުގެ އަޅުތަކުން ކުރެ ރޯދަވެރިން، އެބައިމީހުންގެ ބޮލުގަ އެޅިފައިވާ ތަކްލީފްތަކާ، ޒިންމާތަކާ، ދުނިޔޭގެ އުނދަގުލާ މުޞީބާތްތައް ދޫކޮށް، ކަލޭގެ ގާތަށް އައުން ކައިރިވެއްޖެ. އީމާންކަން ބޭރުފުށުން ދައްކައިގެން އެތެރޭގަ ކުފުރު ފޮރުވައިގެން ތިބޭ މީހުންނަށް ރަމްޟާން މަހަށްވުރެ ނުބައި މަސްވަރެއް ނާދޭ. ރަމްޟާން މަސް އައުމުގެ ކުރިން އެބައިމީހުންގެ ޕްރޮޕެގެންޑާތައް އެބައިމީހުން ފަށާ، މާތްރަސްކަލާނގެ އަޅުތަކުންތައް މަގުފުރައްދާ އެބައިމީހުން ރޯދަޔާ، ނަމާދާ، އަޅުކަމާ، ފިކުރު ކުރުމާ، ޛިކުރު ކުރުމާ، ހެޔޮކަންތައްތަކަށް ދާންވާ މަގުތައް ބަންދުކޮށް، ބޮޑެތި ބޮޑެތި ޕްރޮގްރާމްތައް ހަދައިގެން އިޝްތިހާރުތައް ކޮށްގެން އެބައިމީހުން ދަލުގަ ޖައްސަން މަސައްކަތް ކުރަމުން ގެންދޭ. އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރަމްޟާން މަސް އައުމުގެ ކުރީގަ އެބައިމީހުންގެ ފާފަޔަށް، އެބައިމީހުން ހުރި ކޯފާޔާ ޢަޒާބު ލިޔުއްވާ ނިންމަވާ. އެހެންވީމަ، މިއަށްވުރެ ނުބައި މަސްވަރެއް އެބައިމީހުންނަކަށް ނާދޭ. ކުރިއަށް ޖެހިލިތަނާ އެކަލޭގެފާނަށް ފެނިވަޑައިގަންނަވަނީ ކޮން މަންޒަރެއްތޯ؟ ބަޔަކު މީހުންގެ ފައިގަ ވާޖަހާ އެކޮޅުކޮޅުން އެލުވިފަ ހުރި މަންޒަރު. އޭރުގަ އެބައިމީހުންގެ އަނގައިގެ މިޔަކަންތައް ކަންފަތާ ހަމަޔަށް ކޯކަށިގަނޑާ ހަމަޔަށް ވީދާ އިރިފައިވޭ. އެތަނުން ލޭތައް ފައިބަމުން ދެޔޭ. އެ ޢަޒާބުގަ އެބައިމީހުން ދެމިގެން ތިބެނީ ކޮން ސަބަބަކާ ހުރެތޯ؟ ރަމްޟާން މަހުގެ ރޯދަ، ރޯދަޔަށް ތިބެފަ ރޯދަ ވީއްލުމުގެ ވަގުތު ނުޖެހެނީސް ކާތީވެ، ޝަރުޢީ ޢުޛުރަކާ ނުލާ ރޯދަ ވީއްލާ މީހުންނަށް ހުރި ކޯފާޔާ ޢަޒާބު އެކަލޭގެފާނަށް ދުނިޔެމަތީގަ ދެއްކެވެނީ. އިސްލާމް ދީނުގެ ޢިލްމުވެރިން ކަލެޔާ މެދުގަ އިޚްތިލާފުވެފަ ވަނީ ކަލޭ ތީ މުސްލިމެއްތޯ ކާފަރެއްތޯ؟ ކަލޭ ލަދެއް ނުގަނޭތޯ؟ ފަރުޟު ފަސް ނަމާދު ނުކޮށް ތި ހުންނަނީ. އިސްލާމް ދީނުގެ ޢިލްމުވެރިން ޚިލާފު، އެއްބަޔަކު ވިދާޅުވަނީ މީ ބޮޑު ކާފަރެކޭ، މީ ޔަހޫދީއެކޭ، ކަށްވުރެ ނުބައި މީހެކޭ، ނަޞާރާއަކަށްވުރެ ނުބައި މީހެކޭ، މުރުތައްދެއްވިއޭ. ރޯދަވެރިންގެ ހިތްތައް ފަސާދަކުރާ، އެބައިމީހުންގެ ލޯތަކަށް ދަޅަ ދައްކަން ނުކުންނަ، އޮރިޔާން ނިވާ ނުކުރާ އަންހެނުން، ރަމްޟާން މަހުގަ މަގުތައް މައްޗަށް ނުކުމެ، ބާޒާރުތަކަށް ގޮސް ފިރިހެނުންނާ ގައިގޯޅިވެ، ސެންޓު ޖަހާ އަތަރު ލައިގެން، كاسيات عاريات، ފޭރާން ލައިގެން އޮރިޔާން ހާލުގަ ތިބެގެން ނޫޅޭށޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑާ، އަޅުގަނޑުމެން ހުރިހާ މުސްލިމުންނަކީ ރަމްޟާން މަހުގެ މި ޚާއްޞިއްޔަތު ލިބޭ، މި ޚާއްޞިއްޔަތު، މި ޚާއްޞަ ފަސް ކަންތައް ޙައްޤުވާ ބައެއްކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާށި. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، صلى الله عليه وعلى آله وأصحابه والتابعين لهم بإحسان إلى يوم الدين. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، فإن أصدق الحديث كتاب الله، وأحسن الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. ކީރިތިވަންތަ، މަތިވެރިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ފުރިހަމަވެގެންވާ ޙިކްމަތުން، އެ އިލާހު މި ދުނިޔެ އަޅުގަނޑުމެންނަށްޓަކާ ލައްވާފަ ވަނީ، އާޚިރަތަށްޓަކާ ގޮވާންކުރާ ބިމެއްކަމުގަ، އެ އިލާހުގެ ޙަޟްރަތަށް ވާޞިލުވުމުގަ ހެޔޮ ޢަމަލު ކުރާ އަހުލުވެރީން ވާދަކުރާ މައިދާނެއްކަމުގަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަމަށް އިތުރު އަހައްމިއްޔަތުކަން އަޅުގަނޑުމެންނަށް ދެއްވުމަށްޓަކާ، އަދި އެކަލާނގެ އަޅުތަކުންގެ މައްޗަށް އިތުރަށް އޯގާވެ ވޮޑިގަތުމުގެ ގޮތުން، އާދައިގެ ދުވަސްވަރުތަކާ ޚިލާފަށް، އާންމު ދުވަސްތަކާ ތަފާތުކޮށް، ވަކި ޚާއްޞަ މަސްވަރުތަކެއް، ވަކި ޚާއްޞަ ދުވަސްތައް ވަނީ ލައްވަވާފަ. އެ ދުވަސްތަކުގަ ހެޔޮ ޢަމަލުތަކުގެ ސަވާބު އިތުރު ކުރައްވާ، އެ އިލާހުގެ ޙަޟްރަތުގަ އަޅާއަށް ލިބެނިވި ދަރުމަތައް މަތިވެރި ކުރައްވާ ދުވަސްތަކާ މަސްވަރުތައް ވޭ. އެގޮތުން ﷲ ތަބާރަކަ ވަތަޢާލާ އަޅުގަނޑުމެންގެ މި އުއްމަތަށް ދެއްވެވި މާތް ދުވަސްތަކާ މަސްވަރުތަކުގެ ތެރެއިން އެހެން އެއްވެސް މަހަކަށް ލިބިގެންނުވާ ޚާއްޞަ ސިފައެއް ލިބިގެންވާ މަތިވެރި އެއް މަސްވަރަކީ، އަޅުގަނޑުމެން މިރޭ އިސްތިޤްބާލު ކުރަމުން މިދާ ބަރަކާތްތެރި ރަމަޟާން މަސް. މި މަސްވަރު ޣަނީމާކޮށް، މި މަސްވަރުގެ ހެޔޮކަން ޙާޞިލުކޮށްފި މީހަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތައްޔާރު ކުރައްވާފަވާ މަތިވެރި ސަވާބާ ދަރުމަ ޙާޞިލު ކުރާނެ މީހެއް. މިކަމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންތިޒާމު ކުރައްވާފަވާ މަތިވެރިކަމާ މާތްކަން ޙާޞިލު ކުރުމަށް އަޅުގަނޑުމެން އެންމެން މިރޭ އެއްވެ މިތިބީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެނަށް އިޚްލާޞްތެރިކަމާ ތެދުވެރިކަން ދެއްވާށި. އެކަލާނގެ ވަޙީ ކުރައްވަނީ، وهو الذي جعل الليل والنهار خلفة لمن أراد أن يذكر أو أراد شكورا. އެކަލާނގެއީ ރޭދުވާ އެކަތި އަނެކަތީގެ ފަހުން، އެކަތި އަނެކަތީގެ ފަހަތުން ތަކުރާރުވާހެން އަންނަ ގޮތަށް ލެއްވެވި ރަސްކަލާނގެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލެއްވި ތަކެތި، އެ އިލާހުގެ ދީން، އެ އިލާހުގެ ޝަރީޢަތް، އާޚިރަތް ހަނދުމަކޮށް، އެކަލާނގެ ޙަޟްރަތަށް ދިއުމަށް ތައްޔާރުވާ މީހުންނަށް، އެކަލާނގެ ޝުކުރު އަދާކުރަން ބޭނުންވާ މީހުންނަށް ފުރުޞަތަކަށްޓަކާ. އަލްއިމާމް ޙަސަނުލް ބަޞަރީ ރަޙިމަހުﷲ ވިދާޅުވަނީ، ރޭގަނޑުގެ ވަގުތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުކަންކޮށް އެ އިލާހަށް ޝުކުރު އަދާ ނުކޮށްފި މީހަކު، ދުވާލުގަ ހިތާމަކޮށް ކަންބޮޑުވާނެ. ދުވާލުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުކަންކޮށް އެ އިލާހަށް ޝުކުރު އަދާ ނުކޮށްފި މީހަކު، ރޭގަނޑުގަ ހިތާމަކޮށް ދެރަވާނެ. އެހެންވީމަ، އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވަވާފަ މިވާ މާތް މަސްވަރަށް އަޅުގަނޑުމެން ތައްޔާރުވާ ޖެހޭ. މި މަސްވަރުގަ އަޅުގަނޑުމެން މި މަސްވަރުގެ ވަގުތުތައް ޣަނީމާ ކުރަން ޖެހޭ. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ތައްޔާރު ކުރައްވާފައިވާ އިނާމުގެ ބޮޑުކަމުން، އެ އިލާހުގެ ރަޙްމަތުގެ ބޮޑުކަމުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި މަސްވަރުގަ އެ އިލާހުގެ ރަޙްމަތް އެހެން މަސްވަރުތަކަށްވުރެ ގިނައިން ޢާއްމު ކުރައްވަނީ. އެ އިލާހުގެ ފުއްސެވުމާ ރުއްސެވުން އެހެން މަސްވަރުތަކަށްވުރެ މި މަސްވަރުގަ އެކަލާނގެ ޢާއްމު ކުރައްވަނީ. އެހެން މަސްވަރުތަކަށްވުރެ ޚާއްޞަކޮށް، އެ އިލާހުގެ ކޯފާއާ ޢަޛާބުން ދިންނަވާ ސަލާމަތްވުމުގެ ފުރުޞަތު އެކަލާނގެ ލައްވަވާފަވަނީ މި މަސްވަރުގަ. އެހެންވީމަ، މި މަތިވެރި މަސްވަރާ ކުރިމަތިލާން ޖެހެނީ މުއުމިނުން އުފަލާއެކުގަ ހިތްހަމަޖެހިގެން ތިބެ. މި މަސްވަރަށް ތަހުނިޔާ މުބާރަކުބާދާއެކުގަ. ކީއްވެގެންތޯ؟ ކޮން ކަމަކަށްޓަކާތޯ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ލިބެން އޮތް މަތިވެރި އިނާމަށްޓަކާ، އޭގެ ބޮޑުކަމުން އެކަމުގެ އުފަލުގަ. އެހެންވީމަ މުސްލިމުން އެބައިމީހުން ރަމަޟާން މަހަށް ތައްޔާރުވުމަށްޓަކާ، އެބައިމީހުން ތައުބާވެ، މުޅި އަހަރު ދުވަހުގަ ނަމާދު ޤާއިމުކޮށް، ސުންނަތް ރޯދަ ހިފާ، އަދިވެސް އެންމެހާ ގޮތްގޮތުން އެބައިމީހުން އަބަދާ އަބަދުވެސް ތިބެނީ ތައްޔާރުވެގެން. ނަމަވެސް، ރަމަޟާން މަހަށް ތަހުނިޔާ ކިޔުމުގެ ގޮތުން، ރަމަޟާން މުބާރަކްބާދު ދެންނެވުމުގެ ގޮތުން، ނުވަތަ ރަމަޟާން މަސް އަންނާތީ އެކަމުގެ އުފަލުގަ، ގޯތީގެ ވަޅުދިޔަ ހިއްކާލާ، ފާރުތަކުގަ ކުލަ އުނގުޅާލާ، ވައްތަރު ވައްތަރުގެ ކާބޯތަކެތި ޖަމާކޮށްލާގެން ހަމައެކަނި މި މަހަށް ތަހުނިޔާ ކިޔުމަށް ފުއްދާލާ މީހާ، ރަމަޟާން މަހަށް އިސްތިޤްބާލު ކުރުމަކީ ހަމައެކަނި މާއްދީ ތައްޔާރުވުންތަކެއް ކަމުގަ ދެކިފި މީހަކީ ހަގީގަތުގަ މި ޤަދަރުވެރި މެހެމާނުގެ އިޙްތިރާމު ރަނގަޅަށް ކުރަން ދަންނަ މީހެއް ނޫން. ސަލަފުންގެ ބޭފުޅެއްގެ ޖާރިޔާއެއް މީހަކަށް ވިއްކާލި. އެ ޖާރިޔާ އޭނާގެ އާ ސައްޔިދުގެ ގާތަށް ގޮސް ހުއްޓާ، ރަމްޟާން މަސް ކައިރިވާން ފެށުމުން އޭނާ ފެންނަނީ އެމީހުންގެ މީސްތަކުން ކާބޯތަކެތި ތައްޔާރު ކުރާތަން، ވައްތަރު ވައްތަރުގެ ހަލުވާޔާ އެއްޗިހި ތައްޔާރު ކުރާތަން. ސުވާލު ކުރަނީ ކީއްކުރަންހޭ ކަލޭމެން ތި އުޅެނީ؟ އެބައިމީހުން ޖަވާބުގަ ބުނީ، نستقبل شهر رمضان، ތިމަންމެން ރަމްޟާން މަހަށް އިސްތިޤްބާލު ކުރަނީއޭ. މި އަޅު އަންހެން ކުއްޖާ، މި ޖާރިޔާ ކީކޭތޯ ދަންނަވަނީ؟ والله لقد جئت من عند قوم الشهر عندهم كلها رمضان. الشهر كأنها كلها رمضان. ﷲ ގަންދީ ބުނަމޭ، ތިމަންނަ މިއައީވެސް ބައެއްގެ ގާތުންނޭ، އެބައިމީހުންގެ ގާތުގަ މުޅި އަހަރަކީވެސް ރަމްޟާން މަސް ފަދަ އުފާވެރި މަސްވަރުތަކެކޭ. އެހެން ނަމަވެސް، ޚާއްޞަކޮށް އެބައިމީހުން ރަމްޟާން މަހުގަ ތައްޔާރުވަނީ ކީއްކުރަން؟ އަޅުކަމަށްޓަކާ، ހެޔޮކަންތައްތަކަށްޓަކާ. ކަލޭމެން ރަމްޟާން މަހުގަ ނޫނީ އަޅުކަމެއް ނުކުރަމު ހެއްޔޭ؟ لا حاجة لي فيكم ردوني إليهم. އެ ޖާރިޔާ ދަންނަވަނީ، ތިމަންނަ ކަލޭމެންގެ ގާތުގަ ހުރުމުގެ އެއްވެސް ބޭނުމެއް ތިމަންނަކަށް ނެތޭ، ތިމަންނަ އަނބުރާ ތިމަންނަގެ ކުރީގެ ސައްޔިދުގެ ގާތަށް އަނބުރާ ފޮނުވާށި. ﷲ އަކްބަރު. އަޅު އަންހެން ކުއްޖެއް، އޭނަޔަށް ރަމްޟާން މަހުގެ ޤަދަރު ވިސްނިއްޖެ. އެކަމަކު، ވަރަށް ގިނަ ބަޔަކު އެބަތިބި އަޅުގަނޑުމެންގެ ތެރޭގަ، އަޅުގަނޑުމެންނަކަށް ޝަހްރު ރަމަޟާންގެ މާތްކަމެއް، ރަމްޟާން މަހުގެ ހަގީގީ ގަދަރެއް އަޅުގަނޑުމެންނަކަށް ނުވިސްނޭ. މި މަސްވަރުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފަވާ، މުއުމިނުންނަށް ތައްޔާރު ކުރައްވާފަވާ ޚާއްޞަ މެހެމާންދާރީއަކީ އަޅުގަނޑުމެން ހަގީގަތުގަ ޣާފިލުވެގެން ތިބޭ އެއްޗެއް. އަޅުގަނޑުމެން ތައްޔާރުވަނީ މި މަސްވަރަށް ތަހުނިޔާ ކިޔާ، މި މަސްވަރަށް ތައްޔާރުވަނީ އެހެން ނިޔަތެއްގަ، އެހެން މަޤްޞަދެއްގަ. އެހެންވީމާ ރަމްޟާން މަހުގެ އެއްދުވަސް ކުރި، ނުވަތަ ހަފްތާއެއް ކުރި، ނުވަތަ އޭގެ ވެސް ކުރިން އަޅުގަނޑުމެންގެ ތަފާތު ދިމާތަކުން، ތަފާތު މީސްތަކުން، ތަފާތު ކުލަކުލައިގެ ތައްޔާރީތައް ފަށާ. އެގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އުރެދޭނީ ވަރަށް ގިނަ ޢަމަލުތަކެއް ރަމްޟާން މަހަށްޓަކާ ތައްޔާރު ކުރަން ފެށޭ. އެގޮތުން ރޯދަމަހާ އެންމެ ކައިރިއަށް އަޅުގަނޑުމެންގެ އެންމެ ގިނަ ބަޔަކު ކުރާ ކަމަކީ، އަންހެނުންނާ، ފިރިހެނުންނާ، ކުޑަކުދިންނާ، ބޮޑެތި މީހުންނާ، ޖިންސެއް، އިޙްތިރާމެއް، މިއްލަތެއް، މަޒުހަބެއް ނުބަލާ، ނުވިސްނާ، މިކްސްވެގެން، އެއްވެގެން، ކުޅިވަރުތައް ކުޅުމާ، މާހެފުން. މިފަދަ ޢަމަލުތައް ނިމޭއިރުގަ އަޅުގަނޑުމެން މާ އެކަންޏެއް ނޫން ހަފަނީ، ޢިއްފަތާ ޢިއްޒަތް ވެސް އޮންނަނީ ހަފާލާފަ. މި ދަރަޖާގަ ތިބެގެން އަޅުގަނޑުމެން ރަމްޟާން މަހުގެ ފުރަތަމަ ރެޔަށް ކުރިމަތިލަނީ. ނަމާދު ވަގުތުވެގެން ދާއިރުގަ، ތަރާވީޙް ނަމާދު އައިސް ޖެހޭއިރުގަ، މީސްތަކުން ކުޅިވަރުގަ ތިބެގެން ރަމްޟާން މަހުގެ އުފަލުގަ. އެއީކީ ނޫން ޙަޤީޤީ މުސްލިމުން މި ރަމްޟާން މަހުގެ އިސްތިޤްބާލު ކުރާ ގޮތަކީ. އެހެނީ މި މާތް މަތިވެރި މަސްވަރު އަޅުގަނޑުމެންނާ ކުރިމަތިލާއިރު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް ތަހުނިޔާ ވިދާޅުވެފަވޭ، ޙަދީޘްފުޅު ކުރައްވަނީ، أتاكم شهر رمضان شهر مبارك. ތިޔަބައިމީހުންގެ ގާތަށް ރަމްޟާން މަސް އަތުވެއްޖެ. އެއީ ބަރަކާތްތެރިވެގެންވާ މަސްވަރެކޭ. އެހެންވީމާ މުއުމިނުން މި މަސްވަރުގަ ތަހުނިޔާ ކިޔާ އުފާކޮށް ހަދަންޖެހޭނެ. އެކަލޭގެފާނު ދަސްކޮށްދެއްވާފަ ވަނީ އެންމެ ފުރަތަމަ ރަމްޟާން މަހުގެ ހަނދާ އެކުގަ، އެއީ ރަމްޟާން މަހުގެ ފުރަތަމަ ރެޔާ އެކުގަ މުއުމިނުން ކިޔަންޖެހޭ އުފާވެރި ކަލިމަ. اللهم أهله علينا بالأمن والإيمان والسلامة والإسلام والتوفيق لما تحب وترضى. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޯއޭ، މި ހަނދު އަރުއްވާށޭ ތިމަންމެނަށް އަމާންކަމާ، އީމާންކަމާ އެކުގެ ހަނދެއް ގޮތުގަ. ހައްދަވާ ބޮޑުކުރެއްވި ކަލާކޯއޭ، މި ހަނދު ތިމަންމެނަށް ދައްކަވާންދޭވޭ. ރަމްޟާން މަހުގެ ހަނދު ތިމަންމެންނަށް އަރުއްވާންދޭވޭ، ސަލާމަތްކަމާ އިސްލާމްކަމުގެ ހަނދެއް ގޮތުގަ. އިބަ ރަސްކަލާނގެ ރުހިވޮޑިގަންނަވާ ޢަމަލުތައް ކުރާ ބައެއްކަމުގަ އަޅުގަނޑުމެންނަށް އެކަމުގެ ތައުފީޤު ދެއްވާ މަސްވަރެއްކަމުގަ. ތައުޙީދު. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުއްތަންވެ އިލާހަށް އަޅުކަން ކުރުމުގެ ޝައުޤު ރަމްޟާން މަހުގެ ފުރަތަމަ ރޭން ފެށިގެން. އެހެންވީމާ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް މުއުމިނުން ތައްޔާރު ކުރައްވާފަ ވަނީ، އެބައިމީހުންގެ ގާތަށް، އެބައިމީހުންގެ ލޮބުވެތި، އެބައިމީހުންގެ ހިތަށް އެންމެ ކައިރި ލޯބިވެރިޔާ، އެތައް ޒަމާނަކަށް ޣައިބުގަ ހުރެފަ ކުއްލިއަކަށް އަންނަ ޚަބަރު ލިބުނީމާ، އެމީހާ ވާ ގޮތަށްވުރެ ބޮޑު ސިއްސުމަކާއެކު، އެއަށްވުރެ ބޮޑު އުފަލަކާއެކު މުއުމިނުން މި ރަމްޟާން މަހަށް ކުރިމަތިލަނީ. ކީއްވެގެން؟ އެ ރަމްޟާން މަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފަ ހުރި ޚާއްޞިއްޔަތުގެ ބޮޑުކަމުން، ރަމަޟާން މަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މުއުމިންތަކުންނަށް ތައްޔާރު ކުރައްވާފަ ހުރި އިނާމާ ހަދިޔާގެ ބޮޑުކަމުން. އެހެންވެ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވަނީ، ما أتى على المسلمين شهر خير من رمضان، ولا أتى على المنافقين شهر شر من رمضان. ޙަދީޘްފުޅު ކުރައްވަނީ، ރަމަޟާން މަހަށްވުރެ މުސްލިމުންނަށް ހެޔޮވެގެންވާ މަސްވަރެއް ކުރިމައްޗެއް ނުވާނެ. ހަމަ އެފަދައިން ރަމަޟާން މަހަށްވުރެ މުނާފިޤުންނަށް ނުބައިވެގެންވާ، ގޯސްވެގެންވާ މަސްވަރެއް ކުރިމައްޗެއް ނުވާނެ. އެހެނީ، މުއުމިނުން ކޮންގޮތަކުން އެ މަސްވަރު މުއުމިނުންނަށް ހެޔޮކަން ބޮޑުވެގެން ވަނީ، އެބައިމީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ކުއްތަންވެ، އެ އިލާހުގެ ޙަޟްރަތަށް ރުޖޫޢަވުމުގެ އެދުންވެރިކަމުގަ އެބައިމީހުން ތައްޔާރުވަނީ. މަޢުނަވީ ގޮތުންނާ މާއްދީ ގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އެއްކައުވަންތަކޮށް، އެކަލާނގެއަށް އަޅުކަންކޮށް އެ އިލާހަށް ކުއްތަންވެ، ރަމަޟާން މަސް ނިމޭއިރުގަ އޭނައަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ސުވަރުގެ ޙައްޤުވާ އަޅަކަށް ވުމަށްޓަކައި. މުނާފިޤުން އެބައިމީހުންނަށް މި މަސްވަރު ބުރަވެގެން ދަނީ، އެބައިމީހުންނަށް ލައްޒަތާ ޝަހުވަތުން މަނާކުރާ އެއްޗެއްކަމުގަ ރަމަޟާން މަސް ވީތީވެ. އެހެންވީމާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުކަން ކުރާ މީހުން، އެކަލާނގެ އެންގެވި ގޮތަށް އުޅޭ މީހުން، ރަމަޟާން މަސް ހެޔޮ ގޮތުގަ ހޭދަކުރާ މީހާ، އެއީ ހަގީގަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތް ލިބޭނެ މީހުންނަކީ. އަދި އެނޫން މީހުންނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތާ އެއްކިބާވެގެން ނޫނީ އޭގެން މާޔޫސްވެ، މަޙްރޫމްވެގެން ހިނގާދާނެ ބައެއް. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވަނީ، إذا كان أول ليلة من شهر رمضان صفدت الشياطين ومردة الجن. ރަމަޟާން މަހުގެ ފުރަތަމަ ރޭން ފެށިގެން، މިރޭން ފެށިގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރަމަޟާން މަހަށް އެކަލާނގެ އަޅުތަކުން ތައްޔާރު ކުރެއްވުމަށްޓަކާ، އެކަލާނގެ އަޅުތަކުންނަށް އެ އިލާހުގެ ޙަޟްރަތަށް ވާޞިލުވުމުގެ މަގު ތަނަވަސްކޮށްދެއްވުމަށްޓަކާ، އެންމެހާ ޝައިޠާނުންނާ މާރިދު ޖިންނީން ކަސްތޮޅު އަޅުއްވާ ހައްޔަރު ކުރައްވައި. وغلقت أبواب النار فلم يفتح منها باب. ނަރަކާގެ ދޮރުތައް ބަންދު ކުރައްވާ، އެއިން އެއްވެސް ދޮރެއް ރަމަޟާން މަހުގަ އެކަލާނގެ ނުހުޅުއްވަވާ. މުއުމިނުންގެ ޝައުޤުވެރިކަން އާކުރުމަށްޓަކައި. وفتحت أبواب الجنة ولم يغلق منها باب. ސުވަރުގޭގެ ދޮރުކޮޅުތައް ހުޅުއްވަވާ، މަރުޙަބާ ކިޔޭ ސުވަރުގެއަށް. އެއިން އެއްވެސް ދޮރުކޮޅެއް ރަމަޟާން މަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަންދު ނުކުރައްވާ. އަދި ޚާއްޞަކޮށް، وينادي مناد، ރަމަޟާން މަހުގެ ފުރަތަމަ ރޭން ފެށިގެން ﷲގެ ޙަޟްރަތުން ނިދާ އިއްވެވެނީ، ގޮވާލެވޭ ފަރާތަކު އައިސް ގޮވާލަނީ، އެކަލާނގެ އަޅުތަކުންނަށް ނިދާ އިއްވެވެނީ، يا باغي الخير أقبل ويا باغي الشر أقصر. ﷲ އަކްބަރު. ރަމަޟާން މަހުގެ އެންމެ ފުރަތަމަ ރޭގެ ނިދާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަޅުތަކުންނަށް، يا باغي الخير أقبل. އޭ ހެޔޮކަމުގެ އަހުލުވެރިންނޭ، އޭ ސަވާބާ ދަރުމަޔަށް އުއްމީދު ކުރާ މީހުންނޭ، ﷲގެ ރަޙްމަތަށް އެދުންވެރިވެގެން ތިބޭ މީހުންނޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ފުއްސެވުމާ ރުއްސެވުމަށް ދަހިވެތިވެފައިވާ މީހުންނޭ، އެކަލާނގެ ކޯފާއާ ޢަޒާބުން ނަރަކައިން މިންޖުވާން ބޭނުންވާ މީހުންނޭ، أقبل، ކުރިމަތިލާރޭ، އަވަސްވެގަންނާރޭ، ހެޔޮ ޢަމަލު ކުރުމަށްޓަކާ. ﷲ އަކްބަރު. وينادي مناد، ނިދާ އިއްވެވެނީ. يا باغي الشر أقصر. އޭ ނުބައި ނުލަފާ މީހާއޭ، ފާފަތައް ކުރުމުގަ ހައްދުފަހަނައަޅާ ގޮސްވާ މީހާއޭ، ނުބައި ކަންތައްތައް ރާވާ ވިސްނާ އެކަންކަމަށް ކުރިމަތިލާ މީހާ، أقصر، ހުއްޓާލާށޭ، މައިތިރިވާށޭ، ކަލޭގެ ނުބައިކަން ދޫކޮށްލާށޭ، ރަމަޟާން މަސް އަތުވެއްޖެ. ނުބައި މީހުންނަށް ތައުބާވުމުގެ ފުރުޞަތަކަށްޓަކާ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވަނީ، ރަމަޟާން މަސް ފެށެނީ އިލާހީ ޙަޟްރަތުން މި މަތިވެރި ނިދާޔާ އެކުގައި. يا باغي الخير أقبل. އޭ ހެޔޮކަމުގެ އަހުލުވެރިންނޭ، ވަޑައިގަންނަވާ، ތައްޔާރުވެ ކުރިމަތިލައްވާ. ކޮންކަމަކަށް؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތާ އެ އިލާހަށް ކުއްތަންވުމަށްޓަކާ އެންމެ ފުރަތަމައިން ވެސް ތެދުވެރި ނިޔަތާ އެކުގަ، އިޚްލާޞްތެރި ނިޔަތަކާ އެކުގަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ މި ޢަމަލަކީ މީ ޤައުމީ ޢަމަލެއްކަމުގަ ނުލައްވާތޯ، މީ ދިވެހިރާއްޖޭގެ މީހުން ވެގެން ކުރާ ކަމަކަށް ނުހަދާ، މީ ކާބަފައިން ކުރި ކަމަކަށް ނުހަދާ، މީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވާޖިބު ކުރެއްވި އަޅުކަމަކަށް ވީތީވެ، މީ އިސްލާމް ދީނުގެ ރުކުނެއްކަމުގަ ވީތީވެ، ރަމަޟާން މަހުގަ އަޅުކަން ކުރާ މީހުން، ރަމަޟާން މަހުގެ ރޯދަ ހިފާ މީހުންނަށް އެކަލާނގެ ތައްޔާރު ކުރައްވާފައިވާ ނިޢުމަތުގެ ބޮޑުކަމުގެ އެ އުއްމީދުގަ އެ އިލާހުގެ ރަޙްމަތަށް އެދިގެން އަޅުގަނޑުމެން ރޯދަޔަށް ކުރިމަތިލުން ފުރަތަމަ. يا باغي الخير أقبل. އޭ ހެޔޮކަމުގެ އަހުލުވެރިންނޭ، ކުރިމަތިލާށޭ. ތައުބާވެގެންވާ ޙާލުގަ އިލާހުގެ ޙަޟްރަތަށް ފާފަ ފުއްސެވުން އެދި ދަންނަވާ ޙާލުގަ ތިމާ ވޭތުވެދިޔަ ޙަޔާތުގަ، ވޭތުވެދިޔަ 11 މަސް ދުވަހުގަ ތަނެއް ދޮރެއް ނުބަލާ ވިސްނުމެއް ނެތި އުޅެމުންދިޔަ. އެހެންނަމަވެސް މި މަސްވަރު އައިމަ ވިސްނާލަން ފުރުޞަތެއް. ތައްޔާރުވޭ. يا أيها الذين آمنوا توبوا إلى الله توبة نصوحا. އޭ އީމާންވީ މީސްތަކުންނޭ، ތިޔަބައިމީހުން އެކަލާނގެ ޙަޟްރަތަށް ތައުބާވާށޭ، ތެދުވެރި ތައުބާއަކުން. އެހެނީ ތައުބާއަކީ التائب من الذنب كمن لا ذنب له. އައްލާހު އަކްބަރު. ފާފަޔަކުން ތައުބާވެއްޖެ މީހާ، ފާފަ ދޫކޮށް އެކަމުގެ މައްޗަށް ހިތާމަކޮށް، އައްލާހުގެ ޙަޟްރަތަށް ދަންނަވާ، ފާފަ ފުއްސަވަން އެދިއްޖެ އަޅަކީ ފާފަ ނުކުރާ މީހެއްގެ މިސާލު. އެހެންވީމަ މި ރަމަޟާން މަހުގަ އައްލާހު ސުބްޙާނަހު ވަތަޢާލާ ލައްވާފައިވާ ހެޔޮކަންތައްތައް ޙާޞިލު ކުރެވޭތޯ ބަލަންވީ. އެއާއެކުގަ ރަމަޟާން މަސް ގޮވާލަނީ ހެޔޮކަމުގެ އަހުލުވެރިންނަށް ތައްޔާރުވުމަށް. ކޮންގޮތަކަށްތޯ؟ ރަމަޟާން މަހަކީ ހަމަ ދުވާލު ދާ ހަތަރު ދަމު ނުކައި ހުންނަ އެއްޗެއް ގޮތުގަ ނިންމާ ނުލަން. ރޭގަނޑު ރަމަޟާން މަހުގެ ފޯރިޔާ މަޖާ ކުރުމުގަ ދުއްވާ ނުލަން. އަދި ކިޔޭ ރޯދަޔަކީ އައްލާހުގެ އަޙްކާމެއް، އެކަލާނގެ ބާވާލެއްވި ޙުކުމްތަކެއް، ޝަރުޢީ ޙުކުމެއް. އޭގެ އަޙްކާމްތައް އުނގެނި ދަސްކޮށް، ރޯދަވެރިޔާއަށް ކޮންމެހެން ލާޒިމުވާ ކަންތައްތަކެއް އުނގެނިގެން އަޅުކަމެއް ގޮތުގަ ރަނގަޅު ނިޔަތާ އެކުގަ ކުރުމަށް. އެހެންވީމަ ރަމަޟާން މަސް އެދި ގޮވަނީ، يا باغي الخير أقبل. އޭ ހެޔޮކަމުގެ އަހުލުވެރިޔާ، ކުރިމަތިލާށޭ، ތައްޔާރުވާށޭ، އަވަސްވެގަންނާށޭ. ކޮންކަމަކަށްތޯ؟ އައްލާހު ސުބްޙާނަހު ވަތަޢާލާ ރޯދައިގެ ކުރިން ފަރުޟު ކުރައްވާފަ ހުރި ވާޖިބުތައް އަދާކުރުމަށްޓަކާ، އެގޮތުން މުއުމިނަކު މުސްލިމަކު ރަމަޟާން މަހަށް ތައްޔާރުވާ މީހަކު އޭނަގެ މައްޗަށް ލާޒިމުވެގެންވޭ ފަރުޟު ފަސް ނަމާދު އޭނާ ޤާއިމު ކުރަން. ފަރުޟު ފަސް ނަމާދު ޤާއިމުކޮށްގެން، ރަމަޟާން މަހުގަ ފަރުޟު ފަސް ނަމާދު ޖަމާޢަތުގަ މިސްކިތުގަ އަދާކުރެވޭތޯ މަސައްކަތް ކުރަން ޖެހޭ. ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެއްވާފަވާ އުފާވެރި ޚަބަރުތައް ލިބޭ މީހަކަށް ވާން ޖެހޭ. ޢަބްދުﷲ ބިން ޢަމްރު ބިން ޢާޞް ރަޟިޔަﷲ ޢަންހު ރިވާ ކުރައްވަނީ، ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވަނީ، من حافظ على الصلاة كانت له نورا وبرهانا ونجاة يوم القيامة. ނަމާދަށް ރައްކާތެރިވާ މީހަކަށްޓަކާ، އެ ނަމާދު ޤިޔާމަތް ދުވަހުގަ އައްލާހު ސުބްޙާނަހު ވަތަޢާލާ ލައްވައޭ ނޫރެއްކަމުގަ، ޙުއްޖަތެއްކަމުގަ، އޭނަ ސަލާމަތްވާނެ ޢުޛުރެއްކަމުގަ. ومن لم يحافظ عليها، ފަރުޟު ފަސް ނަމާދަށް ރައްކާތެރި ނުވާ މީހާ، لم يكن له نور ولا نجاة ولا برهان يوم القيامة، އޭނައަކަށް ޤިޔާމަތް ދުވަހުގަ އެއްވެސް ނޫރެއް ނުވޭ، އޭނައަކަށް ސަލާމަތްވާނެ ޢުޛުރެއް ޙުއްޖަތެއް ނުވޭ. އޭނަ އައްލާހު ސުބްޙާނަހު ވަތަޢާލާގެ ޙަޟްރަތަށް މަޙްޝަރު ވާނީ. وكان مع قارون وفرعون وهامان وأبي بن خلف. އޭނަ ޤިޔާމަތް ދުވަހުގަ އައްލާހުގެ ޙަޟްރަތަށް ދާނީ އެންމެ ނުބައި ކާފަރުންނާ އެކުގަ، ޤާރޫނާ އެކުގަ، ހާމާނާ އެކުގަ، އުބައްޔު ބުން ޚަލަފާ އެކުގަ. މިފަދަ ނުބައި ނުލަފާ މީހުންނާ އެކުގަ ރޯދަވެރިން ޙަޤީޤީ ރޯދަވެރިޔާ ނުދާނެ. އެހެންވީމަ އެއީ ފަރުޟު ފަސް ނަމާދަށް ރައްކާތެރިވާ ރޯދަވެރިޔާ. ފަރުޟު ފަސް ނަމާދު ޤާއިމު ނުކުރާ އެ ރައްކާތެރި ނުވާ މީހަކީ ޙަޤީޤަތުގަ ހެޔޮކަމާ ކުރިމަތިލީ މީހެއް ނޫން. يا باغي الخير أقبل. އޭ ހެޔޮކަމުގެ އަހުލުވެރިޔާ ކުރިމަތިލާށޭ. މި ނިދާއަށް އިޖާބަ ދިން މީހެއް ނޫން. މި ނިދާއަށް އިޖާބަ ދޭ މީހުންނަކީ ރަމަޟާން މަހުގެ އައްލާހު ސުބްޙާނަހު ވަތަޢާލާ މި މަސް އެންމެ ޚާއްޞަ ކުރެއްވި ސަބަބު ރަމަޟާން މަހުގެ ރޯދަ ހިފާ މީހާ. އެއީ އައްލާހު ސުބްޙާނަހު ވަތަޢާލާ އެކަލާނގެ ޝަރީޢަތުގަ ލައްވާފަވާ ފަސް ރުކުނުގެ ތެރެއިން ހަތަރުވަނަ ރުކުން. މިކަން އިޢްތިޤާދުކޮށްގެން އެ އިލާހަށްޓަކާ ރޯދަ ހިފާ މީހާ. އައްލާހު ސުބްޙާނަހު ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، يا أيها الذين آمنوا كتب عليكم الصيام كما كتب على الذين من قبلكم لعلكم تتقون. އޭ އީމާންވި މީސްތަކުންނޭ، އައްލާހު ސުބްޙާނަހު ވަތަޢާލާ ތިޔަބައިމީހުންގެ މައްޗަށް ރަމަޟާން މަހުގެ ރޯދަ ފަރުޟު ކުރައްވާފިޔޭ، ކުރީގެ އުއްމަތްތަކަށް ފަރުޟު ކުރެވުނު ފަދައިން. ނަމަވެސް އެއަށްވުރެ ފުރިހަމަކޮށް، އެއަށްވުރެ މާތް ދަރަޖަ ލިބޭ ގޮތަށް، އެއަށްވުރެ ގިނަގުނަ ސަވާބާ ރަޙްމަތް ލިބޭ ގޮތަށް. بني الإسلام على خمس. އިސްލާމް ދީން ރަސޫލާ ޙަދީޘްފުޅު ކުރަނީ ފަސް ކަމެއްގެ މައްޗަށޭ ބިނާ ކުރެވިފަ ވަނީ. އެ ފަސް މައިގަނޑުގެ ތެރެއިން އެއް މައިގަނޑަކީ ރަމަޟާން މަހުގެ ރޯދަ. މި ރޯދަ ހިފާ މީހުންނަށް އައްލާހު ސުބްޙާނަހު ވަތަޢާލާގެ ޙަޟްރަތުގަ މާތްކަމާ މަތިވެރިކަން އެބަހުރި. މި މަތިވެރި ދަރަޖަ އަޅުގަނޑުމެންނަށް ޙަޤީޤީ ތަޞައްވުރެއް ކުރެވިއްޖިއްޔާ، އަޅުގަނޑުމެން ރަމަޟާން މަހުގަ އަޅުކަން ކުރުމަށް ފަރުވާކުޑަ ނުކުރާނެ. ރަމަޟާން މަހުގެ ރޯދަ ދޫކުރަން އެއްވެސް މީހަކަށް ނުކެރޭނެ ޝަރުޢީ ޢުޛުރަކާ ނުލައި. ޢަބްދުﷲ ބިން ޢައްބާސް ރަޟިޔަﷲ ޢަންހުގެ އަރިހުން ރިވާވެގެން ވަނީ، އަލްއިމާމް ބައްޒާރު ރިވާ ކުރައްވާ، މުންޛިރީ ޙަސަން ކުރައްވާފަވާ ރިވާޔަތެއްގަ ވަނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އަބޫ މޫސާ ރަޟިޔަﷲ ޢަންހުގެ ޤިޔާދަތުގަ ރަމަޟާން މަހުގަ އެކަލޭގެފާނުގެ ޤިޔާދަތުގަ ހަނގުރާމަމަތީ ލަޝްކަރެއް ފޮނުވަނީ، ކަނޑުގެ ލަޝްކަރެއް، ކަނޑަށް ސަވާރުވި ބައެއް. މި ކުޑަކުޑަ ސަރިއްޔާ، މި ކުޑަކުޑަ ގުރޫޕް ދޯންޏަކަށް ސަވާރުވެގެން، ރޭގަނޑުގެ ކަޅުފޮއި އަނދިރިވުމުން ރިޔާ ތިރިކޮށްލާގެން ތިއްބާ، ގޮވާލާ އަޑު އިވެނީ، އުޑުން ނިދާ އިއްވެވެނީ. يا أهل السفينة قفوا أخبركم بما قضى الله على نفسه. އޭ ދޯނީގެ އަހުލުވެރިންނޭ، މަޑުކޮށްލަބަލާށޭ. އައްލާހު ސުބްޙާނަހު ވަތަޢާލާ އެކަލާނގެ ޛާތުފުޅަށް ލާޒިމު ކުރައްވާ، ފަރުޟު ކުރައްވާފައިވާ ކަމެއްގެ ޚަބަރު ތިޔަބައިމީހުންނަށް ދޭން. އައްލާހު އަކްބަރު. އަބޫ މޫސާ ވިދާޅުވަނީ އަވަހަށް ޚަބަރު ދޭށޭ. ނިދާ އިއްވެވެނީ، ގޮވާލެވެނީ، إن الله تبارك وتعالى قضى على نفسه أنه من عطش نفسه له في يوم صائف سقاه الله يوم العطش. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިލާހުގެ ޙަޟްރަތް، އެ އިލާހުގެ ޛާތުފުޅަށް ވާޖިބު ކުރައްވާ ލިޔުއްވާފިޔޭ. ﷲގެ ރަސްކަންފުޅަށްޓަކާ، އެ އިލާހުގެ ވަޖްހުފުޅަށްޓަކާ، ހޫނުގަދަ ދުވަހެއްގާ ތިމާގެ ނަފްސު، ހޫނުގަދަ ދުވަހެއްގާ ތިމާގެ ނަފްސު ކަރުހިއްކުވާފި މީހާ، ރޯދައަށް ހުރެއްޖެ މީހާ، ޤިޔާމަތްދުވަހުގާ ކަރުހިއްކަވާ ދުވަހުގާ އެމީހަކަށް ފެން ބޯން ދިނުމަށް. އައްލާހު އަކްބަރު. ރާވިޔަކު ވިދާޅުވަނީ، އެ ދުވަހުގެ ފަހުން އަބޫ މޫސާ ރަޟިޔަﷲ ޢަންހު މީހުން ފިހޭވަރުގެ ހޫނުގަދަ ދުވަސްދުވަސް ހޯއްދަވާގެން އެ ދުވަސްދުވަހުގާ ރޯދައަށް ހުންނަވައި. އެހެންވެ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވަނީ، من صام لله يوما، ﷲއަށްޓަކާ އެކަލާނގެ ވަޖްހުފުޅަށްޓަކާ އެންމެ ދުވަހަކު ރޯދައަށް ހުރުން. އެމީހާ، باعد الله بينه وبين النار 70 خريفا. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހާޔާ ނަރަކަޔާ ދޭތެރޭގަ 70 އަހަރުގެ މުސާފަތް، 70 އަހަރުގެ ރާސްތާ ދުރުކުރައްވާ. ނަރަކަޔާ ދުރުވާ ސަބަބެއް. ﷲގެ ކޯފާޔާ ޢަޛާބުން ދިންނެވުމުގެ ސަބަބެއް. އެ އިލާހުގެ ރަޙްމަތަށް ވާޞިލުވެވޭނެ ސަބަބެއް. ރަމަޟާން މަހުގެ ރޯދަ، އަދި އޭގެ އިތުރަށް ސުންނަ ރޯދަޔަކީވެސް. އެހެންވީމާ އަޅުގަނޑުމެން މި މަތިވެރި މަސްވަރަށް ކުރިމަތިލާން ޖެހޭނީ ރޯދަޔަށް ތައްޔާރުވެގެން އޭގެ މަތިވެރިކަން ދަނެގެން. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް މި އުއްމަތުގެ ރޯދަޔަށް، މި އުއްމަތުގެ ރޯދަވެރިޔާ ދެއްވާފަ ހުރި ޚާޞިއްޔަތު ބަޔާން ކުރައްވާ ޙަދީޘްފުޅު ކުރައްވަނީ، أعطيت أمتي خمس خصال لم يؤتها أمة قبلها. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެހެން އެއްވެސް އުއްމަތަކަށް ނުދެއްވާ ޚާއްޞަ ފަސް ކަމެއް މި އުއްމަތަށް ރަމަޟާން މަހަށް ދެއްވާފިޔޭ. އައްސަވާ. خلوف فم الصائم أطيب عند الله من ريح المسك. ރޯދަވެރިޔާގެ އަނގައިން ދުވާ ވަސް، ﷲގެ ޙަޟްރަތުގަ އެ ވަހަށް ދެވިގެންވާ މަޤާމަކީ މިސްކުގެ ވަސް. އެއަށްވުރެސް ފުރިހަމަ މަޤާމެކޭ. تستغفر لهم الملائكة حتى يفطروا. ރޯދަވެރިޔާ އޭނަ ރޯދަ ވީއްލުމަށް ދާންދެން މަލާއިކަތް ބޭކަލުން ﷲގެ ޙަޟްރަތަށް ދުޢާ ދަންނަވާ، ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ މި ރޯދަވެރިޔާގެ ފާފަ ފުއްސަވާންދޭވެ. އައްލާހު އަކްބަރު. تصفد فيه الشياطين ومردة الجن لا يخلصون فيه إلى ما يخلصون فيما سواه. ޝައިޠާނުންނާ މާރިދު ޖިންނިން ކަސްތޮޅުއަޅާ ހައްޔަރު ކުރެއްވޭ. އެހެން މަސްމަހުގަ އެބައިމީހުން އައިސް އެކަލާނގެ އަޅުތަކުން ނުބައިކޮށް، އެކަލާނގެ އަޅުތަކުން މަގުފުރައްދަން މަސައްކަތް ކުރާ ފަދަ މި މަހުގަ އެބައިމީހުންނަކަށް ކައިރިއެއް ނުވެވޭ. އަދި އޭގެ އިތުރަށް އިލާހީ ނިޢުމަތް ނިމުނީކީ ނޫން. ހަތަރުވަނަ ޚާޞިއްޔަތަކީ ކޮބައިތޯ؟ ويزين الله كل يوم جنته ويقول. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކޮންމެ ދުވަހަކު، ރަމަޟާން މަހުގެ ކޮންމެ ދުވަހަކު އެ އިލާހުގެ ސުވަރުގެ ޒީނަތްތެރި ކުރައްވާ، ކޮންމެ ދުވަހަކު ސުވަރުގެ އިތުރަށް ޒީނަތްތެރި ކުރައްވާ، ތައްޔާރު ކުރައްވާ، ސުވަރުގެއަށް މުޚާޠަބުކޮށް ވަޙީ ކުރައްވަނީ، يوشك عبادي الصائمون أن يلقوا عنهم المؤونة والأذى ويصيروا إليك. އޭ ސުވަރުގެޔާއޭ، ތިމަން އިލާހުގެ އަޅުތަކުން ކުރެ ރޯދަވެރިން، އެބައިމީހުންގެ ބޮލުގަ އެޅިފައިވާ ތަކްލީފްތަކާ، ޒިންމާތަކާ، ދުނިޔޭގެ އުނދަގުލާ މުޞީބާތްތައް ދޫކޮށް، ކަލޭގެ ގާތަށް އައުން ކައިރިވެއްޖެ. އައްލާހު އަކްބަރު. ރަމަޟާން މަހުގެ ކޮންމެ ދުވަހަކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސުވަރުގެ ޒީނަތްތެރިކޮށްދެވެނީ އިލާހުގެ އަޅުތަކުންނަށް، ރޯދަވެރިންނަށް، އެ އިލާހަށް އަޅުކަން ކުރާ މީހުންނަށް. އަދި ފަސްވަނަ ކަމަކީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވަނީ، ويغفر لهم في آخر ليلة. ރަމަޟާން މަހުގެ އެންމެ ފަހު ރޭގަ ރޯދަވެރިންގެ ފާފަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފުއްސަވާ. އަޞްޙާބުބޭކަލުން ދަންނަވަނީ، އެއީ ލައިލަތުލް ޤަދްރި ވިލޭރޭތޯއޭ ﷲގެ ރަސޫލާއޭ؟ ޙަދީޘްފުޅު ކުރައްވަނީ، لا، ނޫން، އެއީ ލައިލަތުލް ޤަދްރި ވިލޭރޭ ނޫނޭ، އަދި ލައިލަތުލް ޤަދްރި ވިލޭރޭ ވެގެނެއްވެސް ނޫނޭ. ولكن العامل يوفى أجره إذا قضى عمله. އައްލާހު އަކްބަރު. ޢަމަލުގެ ވެރިޔާ، މަސައްކަތް ކުރާ މީހާ، އޭނަ މަސައްކަތް ނިންމީމަ އޭނަގެ އަޖުރު އޭނަ ފުރިހަމައަށް ދެވެނީ. އެހެންނޫންތޯ؟ މަސައްކަތް ފަށާއިރު އެއްބައި. އެހެން ނަމަވެސް، ފުރިހަމަ އަޖުރު، ފުރިހަމަ އުޖޫރަ، އޭނަގެ އަގު ފުރިހަމައިން އެއްކޮށް އަދާކުރެވެނީ މަސައްކަތް އަދާކުރީމަ. އެހެންވީމަ، ރަމަޟާން މަހުގެ އެންމެ ފަހު ރޯދަޔާ އެކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރޯދަވެރިންގެ ފާފަ ފުއްސަވާ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑާ، އަޅުގަނޑުމެން ހުރިހާ މުސްލިމުންނަކީ ރަމަޟާން މަހުގެ މި ޚާއްޞިއްޔަތު ލިބޭ، މި ޚާއްޞިއްޔަތު، މި ޚާއްޞަ ފަސް ކަންތައް ޙައްޤުވާ ބައެއްކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާށި. އާދެ، މިގޮތަށް ރަމަޟާން މަސް އަޅުގަނޑުމެންނަށް ގޮވާލަނީ، يا باغي الخير أقبل، އޭ ހެޔޮކަމުގެ އަހުލުވެރިޔާއޭ، ކުރިމަތިލާށޭ، ތައްޔާރުވާށޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި މަހުގަ ތައްޔާރު ކުރައްވާފައިވާ ނިޢުމަތް ޙާޞިލު ކުރުމަށް، އެ އިލާހުގެ ރަޙްމަތް ލިބިގަތުމަށް ތައްޔާރުވާށޭ. އެގޮތުން يا باغي الخير أقبل، ހެޔޮކަމުގެ އަހުލުވެރިޔާ ކުރިމަތިލާށޭ. ކޮންކަމަކަށްތަ؟ ކީރިތި ޤުރުއާން ކިޔެވުން. ގިނަ ގިނައިން ކީރިތި ޤުރުއާނުގެ ތިލާވަތު މި މަހުގަ ކުރަން ޖެހެނީ ސަބަބަކީ، މި މަހަކީ ޚާއްޞަވެގެންވާ މަސްވަރެއް ކީރިތި ޤުރުއާނުގެ ތިލާވަތަށް. شهر رمضان الذي أنزل فيه القرآن هدى للناس وبينات من الهدى والفرقان. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ހިދާޔަތާ ރަޙްމަތާ، އެ އިލާހުގެ ޝަރީޢަތާ، އެ އިލާހު އަޅުގަނޑުމެންނަށް ލައްވާފަ ހުރިހާ އެއްޗެއް އެ ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭތި ބާވާލެވި މި މާތްވެގެންވާ ރަމަޟާން މަހުގަ. އެހެންވީމަ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެކަމަށް ތަރްޣީބް ދެއްވާ، ޖިބްރީލް ޢަލައިހިއްސަލާމް ވަޑައިގެން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމާ އެކުގަ ރަމަޟާން މަހުގަ ކީރިތި ޤުރުއާން މުދާރަސާ ކުރައްވާ، މުޠާލިޢާ ކުރައްވާ ހައްދަވާ. އަޅުގަނޑުމެންގެ އަޞްޙާބު ބޭކަލުން، މާތް ރަސޫލާ އީމާންވެގެން ތިބި ރަމަޟާން މަހުގެ ޙަޤީޤީ މާނަ ދަންނަ ބޭފުޅުން، އެ އިލާހުގެ ނިޢުމަތާ ރަޙްމަތަށް އެދުންވެރިވީ ޙަޤީޤީ ބޭފުޅުން، އެ ބޭފުޅުން ކީރިތި ޤުރުއާން ކިޔަވާ ވިދާޅުވި ގޮތާ މެދުގަ އަޅުގަނޑުމެން ޚިޔާލު، އަޅުގަނޑުމެންގެ ހަނދާން އާކޮށްލަމާ ހިންގަވާ. އެކަލޭގެފާނުންގެ އަޞްޙާބު ބޭކަލުން، ސަލަފުއް ޞާލިޙުން، އެ ބޭފުޅުން ރަމަޟާން މަސް އައުމުން އެހެން ހުރިހާ ކަންތައްތަކެއް، ގިނަ ގުނަ ޢަމަލުތަކެއް ހުއްޓާލާ ޚާއްޞަ ކަންތައްތަކަށް ކުރިމަތިލައްވާ. އޭގެ ތެރެއިން އެއްކަމެއް ރަމަޟާން މަހަކީ. އެގޮތުން ބައެއް ސަލަފުއް ޞާލިޙުން ތިން ދުވަހުން އަނެއް ބައެއް ބޭފުޅުން ހަތް ދުވަހުން ކީރިތި ޤުރުއާން އެކުގަ ކިޔަވާ ވިދާޅު. ޤަތާދާ ރަޙިމަހުﷲ ހަތް ދުވަހުން ޚަތިމެއް ކުރައްވަވާ. ޤުރުއާނުގެ އަހުލުވެރިން އެއަށް ޙަޤީޤީ މާނައިގަ ލޯބިވީ މީހުންގެ ޙާލު ހުރި ގޮތް. އަލްއިމާމު ސުފިޔާނު ޘައުރީ، ޢަބްދުﷲ ބިން މުބާރަކް ފަދަ މާތް މާތް ބޭފުޅުން، އެ ބޭފުޅުންގެ ކިޔަވައިދޭ ކުލާސްތަކާ އެއްޗިހި ބަންދު ކުރައްވާ ވިދާޅުވި ރަމަޟާން މަސް އައީ މި ޤުރުއާނުގެ މަސްވަރެއް، ޤުރުއާން ކިޔެވުމަށްޓަކާ ތައްޔާރުވެވަޑައިގަންނަވާ. ﷲ އަކްބަރު. ކީރިތި ޤުރުއާނަށް ދޭންޖެހޭ ޚާއްޞަ އަހައްމިއްޔަތު. އެ ޤުރުއާން ކިޔަވާ، އޭގެ މާނަ ދަސްކޮށް، އެއަށް ޢަމަލު ކުރުމުގެ ޝައުޤުވެރިކަން އަޅުގަނޑުމެންގެ ހިތުގަ އުފެއްދެން ޖެހޭ މަސްވަރު. އެހެންވީމާ، އެންމެހާ ލޮބުވެތި އަޚުން، މަސައްކަތް ކުރަން ޖެހޭނެ. އަޅުގަނޑުމެންނަކީ އެބޭފުޅުންނެއް ނޫން، އެބޭފުޅުންގެ ދަރަޖައަކަށް ދެވޭވަރު ބައެއް ނޫން، އެއަށްވުރެ މާ ދުނިޔަވީ އެދުން ބޮޑު ބައެއް. އެހެންވީމާ، އަޅުގަނޑުމެންނަކީ ހެޔޮ ކަންތައްތަކާ އެންމެ ދުރުގަ އުޅޭ މީހުން. އެހެން ނަމަވެސް، ޢަޒުމު ކުރަން ޖެހޭނެ. ކޮންމެ ތިން ދުވަހުން ހަތް ދުވަހުން ޤުރުއާނެއް ޚަތިމު ނުކުރެވުނަސް، 10 ދުވަހުން ޚަތިމެއް ކުރެވިދާނެ ނޫންތޯ؟ ވަގުތު ލިބިފަވާ މީހާ ރަމަޟާން މަހުގަ ތިން ޚަތިމު ކުރެއްވިޔަ ކީއްތޯ؟ އެވަރު ނުވި ނަމަވެސް، ރަމަޟާން މަހުގެ ޤަދަރާ ޝަރަފަށްޓަކާ ނުވަތަ އެ މަހުގެ މާތް ރަޙްމަތާ ހެޔޮކަން ލިބިގަތުމަށްޓަކާ، މުޅި ރަމަޟާން މަސް ނިމިގެންދާއިރު، ކީރިތި ޤުރުއާނުގެ އެއްކޮޅުން އަނެއްކޮޅަށް އެއްފަހަރު ޚަތިމު ނުކުރާ މީހަކީ، ހަގީގަތުގަވެސް އެ މަސްވަރަށް ޤަދަރު ކުރި މީހެއް ނޫން. ނުވަތަ ރަމަޟާން މަހޭ ކިޔާފަ ކީރިތި ޤުރުއާން ކިޔެވި މީހަކަށް ނުވާނެ. އެހެންވީމަ، އެންމެ ކުޑަމިނުން އަޅުގަނޑުމެން ޢަޒުމު ކުރަމާ ހިނގާ އެއްފަހަރު ޤުރުއާން ޚަތިމު ކުރަން. އިމާމް އިބްނި ރަޖަބް ރަޙިމަހުﷲ ވިދާޅުވަނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ތިން ދުވަހަށްވުރެ ކުރިން، ތިން ދުވަހަށްވުރެ އަވަހަށް ޚަތިމު ނުކުރަން އަމުރު ކުރައްވާފަ ވަނީ ދާއިމީކޮށޭ، އަބަދުގެ އަބަދަށޭ. ނަމަވެސް ރަމަޟާން މަސް ފަދަ ޚާއްޞަ މަސްވަރުގަ ނުވަތަ ފަހު ދިހައެއް ކަހަލަ ޚާއްޞަ ވަގުތުތަކުގަ ކީރިތި ޤުރުއާން ދުވާލަކު އެއްފަހަރު ނިންމިޔަސް، ނޫނިއްޔާ އެ ޙަދީޘަށްވުރެ އިތުރަށް ނިންމިޔަސް، އެއީ ހުއްދަ ކަމެކޭ. އެހެންވީމާ، ސަލަފުއް ޞާލިޙުން މިގޮތަށް ޢަމަލު ކުރައްވަމުން ގެންދަވާ. އެންމެހާ ޞާލިޙު ތަޤްވާވެރި އަޅުތަކުންނަށް ރަމަޟާން މަސް ގޮވާލައްވަނީ، يا باغي الخير أقبل. އޭ ހެޔޮކަމުގެ އަހުލުވެރިންނޭ، ކުރިމަތިލާށޭ، ތައްޔާރުވާށޭ، ކީއްކުރަންތޯ؟ ރަމަޟާން މަހުގެ ރޭތަކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސުންނަތް ކުރައްވާފަވާ މަތިވެރިވެގެންވާ އަޅުކަން ޤިޔާމުއްލައިލި ކުރުމަށްޓަކާ. މުޅި އަހަރު ދުވަހުގަވެސް ޤިޔާމުއްލައިލުގެ މާތްކަމާ މަތިވެރިކަމަކީ އަޅުގަނޑުމެން އެންމެން ދަންނަ ކަމެއް. އެހެން ނަމަވެސް ރަމަޟާން މަހަށް ޚާއްޞަވެގެންވާ އަޅުކަމެއް ޤިޔާމުއްލައިލި ޢިޝާ ނަމާދަށްފަހުގަ ޖަމާޢަތުގަ މުސްލިމުން އެއްވެގެން ކުރުން. ﷲ އަކްބަރު. އަޅުކަމުގެ ރޫޙާނިއްޔަތު އިތުރުކުރުމަށްޓަކާ، އިލާހަށް ކުއްތަންވުމުގެ ޝައުޤުވެރިކަން އިތުރުކުރުމަށްޓަކާ، އަޅުކަމުގަ ފޯރިޔާ ޖޯޝް ގިނަ ކުރުމަށްޓަކާ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އަޞްޙާބޭކަލުން އެއްކުރައްވައިގެން ނަމާދު ކުރެއްވެވި. އޭގެ ފަހުން އުއްމަތުގަ ޢުމަރު ބުނު ޚައްޠާބު ރަޟިޔަﷲ ޢަންހު މި ސުންނަތް ދިރުވާ، އުއްމަތް މިއަންނަނީ މި ސުންނަތުގެ މަތީގަ ދެމިގެން. އެހެންވީމަ، އަޅުގަނޑުމެން މަސައްކަތް ކުރަން ޖެހޭނެ ކޮންމެ ގޮތެއް ހަދާފަ ނަމަ، ރަމަޟާން މަހުގެ އެއްވެސް ރޭ ޤިޔާމުލް ލައިލި ނުކޮށް ދިޔަޔަސް ނުދީވޭތޯ. އެހެނީ، އެހެން މޫސުންތަކުގަ އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ މީހުންނަށް ރޭއަޅުކަމެއް ނުކުރެވޭ. އެހެންނަމަވެސް، މި މައްސަރުގަ އަޅުގަނޑުމެން ބަލަން ޖެހޭނެ އެންމެ ކުޑަމިނުން ތަރާވީހުގަ ބައިވެރިވެވޭތޯ. ތަރާވީހުގަ ބައިވެރި ނުވެވިއްޖިއްޔާވެސް، ފަތިސް ނަމާދު ކުރިން، ހާރު ކެއުމުގެ ކުރިން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކާ ރޭ އަޅުކަމުގެ އަދަދެއް ހަމަކޮށްލެވޭތޯ. ކޮންމެސް ވަރަކަށް ނަމާދު ކޮށްލެވޭތޯ. އެހެން ނޫނިއްޔާ، ހެޔޮކަމަށް ތައްޔާރުވެ މީހަކަށް ނުވާނެ. ހެޔޮކަމަށް ޝައުގުވެރިވާ މީހުންގެ ތެރޭގަ އަޅުގަނޑުމެން ނުހިމެނޭނެ. ބައްލަވާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކާ ރަމަޟާން މަހުގަ ރޭ އަޅުކަމުގެ ހުރި މަތިވެރިކަން ތިޔަބޭފުޅުން އެނގިވަޑައިގަންނަވާ. ވަރަށް ގިނަ ޙަދީޘްތަކާ އަސަރުތައް އެބަހުރި. އެހެންނަމަވެސް، އެންމެ އެއްޗަކުން އަޅުގަނޑު ފުއްދާލާނަން. ޤުޟާޢަ ވަންހާގެ މީހަކު އައިސް ﷲ ގެ ރަސޫލާ ދަންނަވަނީ، يا رسول الله، أرأيت إن أشهد أن لا إله إلا الله وأنك رسول الله. އޭ ﷲ ގެ ރަސޫލާއޭ، ތިމަންނާ ﷲ އެއްކައުވަންތަކަމަށް ހެކިދީ، ކަލޭގެފާނުގެ ނަބީކަމަށް ހެކިދީ، ނަމާދު ޤާއިމްކޮށް، ފަރުޟު ފަސް ނަމާދު ޤާއިމްކޮށް، ރަމަޟާން މަހު ރޯދަ ހިފާ، ރަމަޟާން މަހު ޤިޔާމުލް ލައިލިކޮށް، ރަމަޟާން މަހުގަ ޤިޔާމުކޮށް ޒަކާތް ދީފިނަމަ ތިމަންނަގެ ޙުކުމަކީ ކޮބާތޯ؟ ﷲ ގެ ރަސޫލާ ޙަދީޘްފުޅު ކުރެއްވި، من مات على هذا فقد كان مع الصديقين والشهداء. ﷲ އަކްބަރު. ތިގޮތުގެ މަތީގަ މަރުވެއްޖެ މީހަކީ ޞިއްދީޤުންނާ ޝަހީދުންގެ މަގުގަ މަރުވެގެންދާ މީހެކޭ. ﷲ އަކްބަރު. އެހެންވީމަ އަބޫބަކުރު ޞިއްދީޤު ރަޟިޔަﷲ ޢަންހުއާ މެދުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެހާ އަވަހަށް އުފާވެރި ޚަބަރު ދެއްވާފަ ވަނީ ކީއްވެގެންތޯ؟ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެއްދުވަހަކު ސުވާލު ކުރައްވަނީ އަޞްޙާބޭކަލުންނަށް، من أصبح منكم صائما؟ ކަލޭމެންގެ ތެރެއިން ކާކުހޭ މިއަދު ރޯދަވެރިއެއް ގޮތުގަ ހުރީ؟ އަބޫބަކުރު ޞިއްދީޤު ވިދާޅުވި، أنا يا رسول الله، ތިމަންނަ ﷲ ގެ ރަސޫލާ. ސުވާލު ކުރައްވަނީ، ކާކުހޭ މިއަދު ޞަދަޤާތެއް ޚައިރާތެއް ކުރީ؟ އަބޫބަކުރު ޞިއްދީޤު ވިދާޅުވި، أنا يا رسول الله، ﷲ ގެ ރަސޫލާ ތިމަންނަ. ސުވާލު ކުރައްވަނީ، ކާކުހޭ ޖަނާޒާއަކަށް ޙާޟިރުވީ، ކަށު ނަމާދެއް ކުރީ މިއަދު؟ އަބޫބަކުރު ޞިއްދީޤު ވިދާޅުވި، ﷲ ގެ ރަސޫލާ أنا، ތިމަން ކަލޭގެފާނު ކުރީ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވަނީ، މި ސިފަތައް މީހެއްގެ ގައިގަ ޖަމާވެއްޖިއްޔާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހަކު ސުވަރުގެއަށް ވައްދަވާ. އަބޫބަކުރު ޞިއްދީޤު ރަޟިޔަﷲ ޢަންހުއަކީ ދުނިޔެމަތީގަ ހުންނަވަނިކޮށް ސުވަރުގޭގެ އުފާވެރި ޚަބަރު ދެއްވި އެންމެ ފުރަތަމަ، އެންމެ މާތް، އެންމެ މަތިވެރި ޞަޙާބީ. ބައްލަވާ، އަޅުގަނޑުމެންނަށް ވެސް އެބައޮތޭ ޞިއްދީޤުންގެ ދަރަޖައެއް ދެވެން. އަޅުގަނޑުމެންނަށް ވެސް އެބައޮތޭ ޝަހީދުންގެ ދަރަޖައެއް ދެވެން. އަޅުގަނޑުމެންނަށް އެބައޮތޭ ސުވަރުގޭގެ މަތިވެރި ދަރަޖަ ހޯދެން. އެކަމަކު، يا باغي الخير أقبل، ރަމަޟާން މަހުގެ މި ނިދާއަށް އިޖާބަ ދީގެން ނޫންތޯ ވާނީ؟ އެއީ، ހެޔޮ ކަންތައްތަކަށް ކުރިމަތިލާގެން، ހެޔޮ ކަންތައްތަކުގަ އަވަސްވެގަނެގެން. އެހެން ނޫންނަމަ، އަޅުގަނޑުމެންނަކީ މިކަމުގަ މާބޮޑު ކާމިޔާބެއް ވާނެ ބައެއް ނޫން. އެހެންވީމަ، ރޭ އަޅުކަމުގެ އިތުރަށް އަޅުގަނޑުމެން ރަމަޟާން މަހަށް ތައްޔާރުވާން ޖެހޭ އަނެއް ކަމަކީ، ޞަދަޤާތާ ޚައިރާތު ކުރަން ޖެހޭ. ހެޔޮ ކަންތައްތަކުގަ އަވަސްވެގަންނަން ޖެހެނީ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ، أجود الناس بالخير، ހެޔޮ ކަންތައްތަކުގަ އެންމެ ދީލަތި ބޭފުޅާ. وكان أجود ما يكون في رمضان. އެ ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ވެސް އެންމެ ދީލަތިވެވަޑައިގަންނަވާ މަސްވަރަކީ ރަމަޟާން މަސް. ރަމަޟާން މަސް އައިމަ އެ މާތް ނަބިއްޔާގެ ދީލަތިކަން ހުންނަވާ ގޮތަކީ ވިސްނަވާ. كان أسرع من الريح المرسلة. ޖެހެމުން އަންނަ ވައިރޯޅިއަށް ވުރެ ވެސް އެކަލޭގެފާނު ފާސްޓް. ޖެހެމުން އަންނަ ވައިރޯޅިއަށް ވުރެ ބާރުކަމާ ހަލުއިކަމާ މެދުގަ އެކަލޭގެފާނު ހޭދަކުރައްވަމުން ގެންދަވަނީ. لا يسأل شيء. އެކަލޭގެފާނަށް އެއްވެސް އެއްޗަކަށް ސުވާލު ނުކުރެވެޔޭ، إلا أعطاه، އެއްޗެއް އެކަލޭގެފާނު ދެއްވާ، އެއްވެސް އެއްޗެއް ނުބާއްވާ. އަޅުގަނޑުމެންގެ މުދާ، އަޅުގަނޑުމެން މުޅި އަހަރު ދުވަހުގަ އެއްކޮށް ފޮރުވަމުން ގެންދިޔަ މުދާ ހޭދަކުރުމަށްޓަކާ ރަނުގެ ފުރުސަތެއް ރަމަޟާން މަހަކީ. ރަމަޟާން މަހުގަ މާ ބޮޑު އެއްޗެއް ހޭދަ ނުކުރެވުނަސް، ތިމާޔަށް ކުޅަދާނަ މިންވަރަކުން ހޭދަ ކުރަން ޖެހޭނެ. އެގޮތުން ރަމަޟާން މަހުގަ ހޭދަ ކުރުމުގެ ބާވަތެއް ޢިލްމުވެރިން ތަރުޣީބު ދެއްވާ، ސަލަފުއް ޞާލިޙުން ޢަމަލު ކުރައްވަމުން އައި ކަމެއް ރޯދަވެރިންގެ ރޯދަ ވީއްލުމަކީ. ރޯދަވެރިން ރޯދަ ވީއްލުވާ ރަމަޟާން މަހުގަ ތިމާގެ އެކުވެރިންނާ، ރަޙްމަތްތެރިންނާ، ގާތް ތިމާގެ މީހުންނާ، ފަޤީރުންނާ، މިސްކީނުންނާ، ނިކަމެތިންނަށް ކާންދިނުމަކީ. އެހެންވީމަ އަޞްޙާބު ބޭކަލުންނާ ސަލަފުއް ޞާލިޙުން އެބޭފުޅުންގެ ކާބޯތަކެތި ރައްކާ ކުރައްވާގެން ރޯދަ ވީއްލުމަށްޓަކާ އެކަނި ނުތިއްބަވާ. އަދި ކިއެއްތޯ؟ ރަމަޟާން މަހުގަ ރޯދަ ވީއްލަނީ ޖަމާޢަތް ހޯދާގެން، ރޯދަ ވީއްލާނެ މީހުން އެއްކޮށްގެން. ޢަބްދުﷲ ބިން ޢުމަރު ރަޟިޔަﷲ ޢަންހު މިސްކީނުންނާ ޔަތީމުންނާ އެކުގަ ނޫނިޔާ ރޯދަ ނުވީއްލަވާ އެ ބޭފުޅާ. އަޅުގަނޑުމެންގެ ބޮޑެތި ބޮޑެތި މީހުން، މުއްސަނދިން، މަޤާމުތަކުގަ ތިބޭ މީހުން، އެ މީހުންގެ ސުފުރާމަތީގެ އަޅުގަނޑުމެންނަށް ތަޞައްވުރެއް ނުކުރޭ. އެބައި މީހުން ކާ ތަނެއް އަޅުގަނޑުމެންނަކަށް ނުފެނޭ. އަޅުގަނޑުމެން ކައިބޮއެ އުޅޭ ތަނެއް ނިކަމެތި ފަޤީރުންނަކަށް ނުފެނޭ. މި ޒަމާނު މިއޮތީ ހުރިހާ އިންސާނުން އެމީހެއްގެ އަމިއްލަ ނަފްސާގެން އުޅެން ޖެހިފަ، އެމީހެއްގެ ކެޓަގަރީގެ މީހުން، އެމީހެއްގެ ފެންވަރުގެ މީހުން، އެމީހެއްގެ މަޤާމުގެ މީހުންނަށް އެމީހަކު ބަލާނެ. ރަމަޟާން މަހުގަ ޚާއްޞަކޮށް އަދި ޢާއްމުކޮށްވެސް އެބޭފުޅުން ބައްލަވަނީ ނިކަމެތިންނަށް، ފަޤީރުންނަށް، ޙާލުގަ ޖެހިފައިވާ މީހުންނަށް. އެހެންވީމާ، ބައެއް ސަލަފުން އެބޭފުޅުންނާއެކުގަ ރޯދަ ވީއްލާނެ މީހަކު ނުލިބިއްޖިއްޔާ، ކާބޯތަކެތިކޮޅު ހިފައިގެން، ކާއެތިކޮޅު ހިފައިގެން މިސްކިތަށް ނުގޮސް މިސްކިތް ދޮރުގަ މީހުންނަށް ދީގެން ރޯދަ ވީއްލަވާނެ. އަދި ސަލަފުންގެ ބޭފުޅުން ވިދާޅުވެފައިވޭ، އިސްމާޢީލުގެފާނުންގެ ދަރިކޮޅުން 10 އަޅުން މިނިވަން ކުރުމަށް ވުރެވެސް ތިމަންނަގެ ގާތުގަ ހެޔޮކަން ބޮޑޭ، ތިމަންނަގެ އެކުވެރި ގާތް ރަޙްމަތްތެރި 10 މީހުން ގެނެސްގެން ރަމަޟާން މަހުގަ އެމީހުންނަށް ރަނގަޅަށް ކާންދިނުން. އައްލާހު އަކްބަރު. އެހެންވީމާ ރަމަޟާން މަހަކީ ދީލަތިކަމުގެ މަސްވަރު. ދުވާލުގަ ފަޤީރުންނަށް އެތިކޮޅު ދީ، ރޭގަނޑުގަ އެމީހުންނަށާ ރަޙްމަތްތެރިންނާ އާއިލާގެ މީހުންނާ އެކުގަ ކައިބޮއެ ހަދަން ޖެހޭނެ. އެހެން ނަމަވެސް، އެއީ ހަމައެކަނި ޣާޔަތެއް ނޫން. އެއީ ހަމައެކަނި މަޤްޞަދެއް ނޫން. އަދި އަސްލު މަޤްޞަދަކީ ހެޔޮ ޢަމަލުތަކުގަ ގިނަވެ ދިޔުން. އެހެންވީމާ ޞަދަޤާތުގެ ނިޔަތުގަ އަޅުގަނޑުމެންނަށް ކުރެވޭނެ ހެޔޮކަމެއް މިއީ ކައިބޮއެ ހެދުމަކީވެސް. ރަމަޟާން މަސް އަޅުގަނޑުމެންނަށް އެދި ގޮވަނީ، يا باغي الخير أقبل، އޭ ހެޔޮކަމުގެ އަހުލުވެރިޔާއޭ، ކުރިމަތިލާށޭ. ކޮންކަމަށްތޯ؟ ރަމަޟާން މަހުގަ ޚާއްޞަވެގެންވާ ބޮޑެތި ކަންތައްތައް އަޅުގަނޑުމެން އަތުން ފާއިތުވެގެން ނުދިޔުމަށްޓަކާ، ރަމަޟާން މަހުގެ ބޮޑެތި ޚާއްޞިއްޔަތު ޙާޞިލު ކުރުމަށްޓަކާ، އެގޮތުން ކުރިމަތިލާށޭ، އަވަސްކުރާށޭ. އަޅުގަނޑުމެން ތައްޔާރުވާން ޖެހޭ މުހިއްމު ރޭ ރަމަޟާން މަހުގަ އެބައި. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވަނީ، لله فيه ليلة خير من ألف شهر. ރަމަޟާން މަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފަވޭ 1000 މަސްވަރަށްވުރެ މާތް ރޭ. من حرم خيرها فقد حرم. އެރޭ ގެއްލިއްޖެ މީހަކު، އެރޭ މަޙްރޫމް ވެއްޖެ މީހަކީ ހުރިހާ ހެޔޮކަމަކުން މަޙްރޫމްވެގެންވާ މީހެކޭ. لا إله إلا الله. އެރޭ މަޙްރޫމް ވެއްޖިއްޔާ، އެއީ ހެޔޮކަމުން މަޙްރޫމްވެގެންވާ މީހެކޭ. އެހެންވީމާ، މިރޭ ލިބޭތޯ އަޅުގަނޑުމެން މަސައްކަތް ކުރަންވީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް، މުއުމިނުންނަށް އެމީހުންގެ ފާފަ ފޮހެލުމަށްޓަކާ، އެބައިމީހުންގެ ނަފްސުތައް ޠާހިރު ކުރުމަށްޓަކާ، ﷲގެ ޙަޟްރަތަށް ދާއިރުގަ އެބައިމީހުންގެ ސަވާބާ ދަރުމަ އިތުރު ކުރެވުމަށްޓަކާ، މުއުމިނުންގެ ހެޔޮކަމުގެ ތިލަފަތް ބަރުކޮށްލުމަށްޓަކާ ދެއްވާފަވާ ބަޔާން ނުކުރެވޭވަރުގެ މަތިވެރި ރޭ، ލައިލަތުލް ޤަދްރި ވިލޭރޭ. سلام هي حتى مطلع الفجر. އިރުއޮއްސުނީއްސުރެ އިރުއެރުމަށްދާންދެން، ފަތިސްވެއްޖައުމަށްދާންދެން، ރަޙްމަތުގެ މަލާއިކަތް ބޭކަލުން ފައިބާވަޑައިގެން، ޖިބްރީލް ޢަލައިހިއްސަލާމް ބިންމައްޗަށް ފައިބާވަޑައިގެން، މުއުމިނު އަޅުތަކުންނާއެކީގަ އަޅުކަންކޮށް، ހެޔޮކަންތައްތަކަށް ބާރު އަޅުއްވާ ގޮވާލެވެމުން ދަނީ. އެރޭ ޙާޞިލު ކުރެވޭތޯ މަސައްކަތް ކުރަންވީ. يا باغي الخير أقبل. ހެޔޮކަމުގެ ތަފާތު ވައްތަރުތައް އެއްވެސް ކަމެއް ދޫވިޔަސް ނުދީ މަސައްކަތް ކުރަންވީ. އަޅުގަނޑުމެން އަތުން ގެއްލިފަވާ ވަރަށް ގިނަ ސުންނަތްތަކާ މަތިވެރި އަޅުކަންތައްތައް އެބަހުރި. ހަމައެކަނި ރަމަޟާން މަހުގެ، ރަމަޟާން މަހަކަށް ނޫން، އެނޫން މަސްވަރުތަކުގައިވެސް އަޅުގަނޑުމެންނަށް ލިބެން ހުރި ޚައިރާތުތަކާ ހެޔޮކަންތައްތައް ރަމަޟާން މަހުގަ އަޅުގަނޑުމެން ކޮންމެވެސް ވަރަކަށް ނަމަވެސް އަދާކުރެވޭތޯ ޚާއްޞަ ސަމާލުކަމެއް ދޭންވީ. އެގޮތުން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވަނީ، ފަތިސް ނަމާދު ކޮށްލައިގެން، އެއްވެސް ލަޣުވެއް ލަހުވެއް ނުކޮށް، ބޭކާރު ކަމެއް ނުކޮށް، ﷲ އަށް ޛިކުރު ކުރަން ހަނދުމަކުރުމަށްޓަކާ، އިރުއަރަންދެން އިނދެފަ، އިރުއެރުމުން ދެ ރަކުޢަތް ނަމާދު ކޮށްލާ މީހަކަށް، އެމީހަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވައޭ ޙައްޖަކާ ޢުމްރާއެއްގެ ސަވާބު، تامة تامة تامة، ފުރިހަމަ ޙައްޖަކާ ޢުމްރާއެއްގެ ސަވާބު. އައްލާހު އަކްބަރު. ރަމަޟާން މަހުގަ ޢުމްރާއެއްގެ ސަވާބު ތިޔަބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ބަޔާންކޮށްދެއްވަނީ، ރަމަޟާން މަހުގަ ޢުމްރާއަކީ ތިމަން ރަސޫލާއެކުގަ ޙައްޖެއް ކުރުން ފަދައޭ. އެވަރުގެ ދަރުމަޔާ ސަވާބު ހުރި ކަމެއް. އެކަމަކު، އެންމެންނަކީ އެކަން ކުރެވޭނެ ބައެއް ނޫން. ވަރަށް މަދު ބަޔަކަށް ނޫނިއްޔާ ޙައްޖަށް ޢުމްރާއަކަށް ގޮސްލެވޭ ވަރެއް ނުވޭ. އެކަމަކު، ﷲގެ ރަޙްމަތް، އެކަލާނގެ އޯގާވަންތަކަން، އެކަލާނގެ އަޅުތަކުންގެ ތެރެއިން މާލީ ތަނަވަސްކަން ނެތް މީހުން، ޢުމްރާއަށް ނުދެވޭ ވަރުގެ މީހުންނަށް ރަމަޟާން މަހުގަ މިއޮތީ ކިހާ ފުރިހަމަ ފުރުޞަތެއްތޯ؟ ގަޑިއެއްހާއިރު، ދޮޅު ގަޑިއެއްހާއިރުގެ ތެރެއިން ފުރިހަމަ ޙައްޖަކާ ޢުމްރާއެއްގެ ސަވާބު. لا إله إلا الله. މުޅި ރަމަޟާން މަހު ތިޔަބޭފުޅުން އެ ޢުމްރާ ސަވާބު ހޯދާކަން އަޅުގަނޑެއް ވެސް ގޮވައެއް ނުލަން، އަޅުގަނޑަކަށް ވެސް ނުކުރެވޭނެ. އެކަމަކު، ރަމަޟާން މަހުގެ 30 ނޫނީ 29 ދުވަހު ނީނދެވޭ މީހާ ކީއްތޯ ވާނީ؟ އެންމެ ފަހަރަކު އިނިއްޔާ؟ ނީނދެވޭ މީހާ ރަމަޟާން މަހުގެ ދެބައިކޮށްފަ އެއްބައި. މި ފަދަ ހެޔޮ ޢަމަލުތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަދަދެއް ނެތި އަޅުގަނޑުމެންނަށް ދެއްވާފަ މިވަނީ. ހިސާބެއް ނެތި ދެއްވާފަ. އެހެންވީމާ ރަމްޟާން މަސް ގޮވާލަނީ، يا باغي الخير أقبل. އޭ ހެޔޮކަމުގެ އަހުލުވެރިޔާ، ކުރިމަތިލާށޭ، ހެޔޮ ޢަމަލުތައް ކުރަން ތައްޔާރުވާށޭ. ﷲ އަށް ޛިކުރު ކުރުމާ، އެކަލާނގެ ހަނދުމަ ކުރުމާ، އެންމެހާ ބާވަތްތަކުގެ ހެޔޮކަންތައްތައް ކުރުން، ގާތްތިމާގެ މީހުންނާ ނިކަމެތީންނަށް އެހީވުމާ، އިޙްސާންތެރިވުމާ، ހެޔޮ ޢަމަލުތައް ކުރުމުގަ އަވަސްވެގަތުމަށް ގޮވާލަން. މީ ރަމްޟާން މަހުގެ މަތިވެރި ނިދާ މުއުމިނުންނަށްޓަކާ، يا باغي الخير أقبل. އޭ ހެޔޮކަމުގެ އަހުލުވެރިޔާއޭ ކުރިމަތިލާށޭ. ويا باغي الشر أقصر. އޭ ނުބައިކަމުގެ އަހުލުވެރިންނޭ. އޭ ނުބައިކަމުގެ އަހުލުވެރިންނޭ، أقصر، ހުއްޓާލާށޭ، ދުރުހެލިވާށޭ. ރަމްޟާން މަސް އެދި ގޮވަނީ. ރަމްޟާން މަހުގެ ޝަރަފާ ޤަދަރަށްޓަކާ އިންސާނާ ބިރުވެތިވާންޖެހޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އިލާހަށް ކުއްތަންވުމަށްޓަކާ، އެ އިލާހުގެ ރަޙްމަތް ބާވާލެވުމަށްޓަކާ، ޚާއްޞަ ކުރެއްވި އެންމެ މަސްވަރެއް. މި މަސްވަރުގެ ޙުރުމަތް ކަނޑާ މީހާ، މި މަސްވަރުގަ ނުބައިކަންތައްތަކުން ދުރުހެލި ނުވާ މީހަކީ ޝައްކެއްނެތް އެ އިލާހާ ހަނގުރާމައެއް ނުކުންނަ ބައެއް. އެ އިލާހަށް ޖަދަލު ކުރާ މީހެއް. އެހެންވީމާ ރަމްޟާން މަސް ގޮވާލަނީ، يا باغي الخير أقصر. އޭ ނުބައިކަމުގެ އަހުލުވެރިންނޭ، ނުބައިކަންކަން ކުރިއަރުވާ މީހުންނޭ، އެކަމަށް ވިސްނާ ފިކުރު ކުރާ މީހުންނޭ، ހުއްޓާލާށޭ. ބައެއްގެ މައްޗަށް ރަމްޟާން މަހަކީ ވަރަށް ބުރަ އެއްޗެއް. އެބައި މީހުންނަށް އުނދަގޫ އެއްޗަކަށްވޭ. އެހެނީ، ރަމްޟާން މަހަކީ ޝަހުވަތާ، އެދުންތަކާ، ބާޠިލު ކަންތައްތަކާ، ނުބައި ކަންތައްތަކުން ހުއްޓުވާ މަނާކުރާ އެއްޗެއް. އެހެންވީމާ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރެއްވި، ولا أتى على المنافقين شهر شر من رمضان. މުނާފިޤުންނަށް އީމާންކަން ބޭރުފުށުން ދައްކާގެން އެތެރޭގަ ކުފުރު ފޮރުވާގެން ތިބޭ މީހުންނަށް ރަމްޟާން މަހަށްވުރެ ނުބައި މަސްވަރެއް ނާދޭ. އެހެނީ، ރަމްޟާން މަސް އައުމުގެ ކުރިން އެބައިމީހުންގެ ޕްރޮޕެގަންޑާތައް އެބައިމީހުން ފަށާ، މާތްރަސްކަލާނގެ އަޅުތަކުންތައް މަގުފުރައްދާ އެބައިމީހުން ރޯދަޔާ، ނަމާދާ، އަޅުކަމާ، ފިކުރު ކުރުމާ، ޛިކުރު ކުރުމާ، ހެޔޮކަންތައްތަކަށް ދާންވާ މަގުތައް ބަންދުކޮށް، ބޮޑެތި ބޮޑެތި ޕްރޮގްރާމްތައް ހަދާގެން އިޝްތިހާރުތައް ކޮށްގެން އެބައިމީހުން ދަލުގަ ޖައްސަން މަސައްކަތް ކުރަމުން ގެންދޭ. އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރަމްޟާން މަސް އައުމުގެ ކުރީގަ އެބައިމީހުންގެ ފާފަޔާ، އެބައިމީހުން ހުރި ކޯފާޔާ ޢަޒާބު ލިޔުއްވާ ނިންމަވާ. އެހެންވީމަ، މިއަށްވުރެ ނުބައި މަސްވަރެއް އެބައިމީހުންނަކަށް ނާދޭ. މުސްލިމު ގައުމެއްވީމަ، މުސްލިމުންގެ ތެރޭގަ އުޅޭތީވެ، އުޅެން ޖެހޭތީވެ، ދުވާލު ކާބައި ނުހެދޭތީ އެބައިމީހުން ހިތާމަކުރާ. އެހެންވީމަ، ވަގަށް ކާން ޖެހޭތީވެ ކަންބޮޑުވާން. މިބައިމީހުންނަށް ވަރަށް ބޮޑު ވޭންދެނިވި މަސްވަރަކަށް މި މަސް ވާން. އެހެންވީމަ، ރަމްޟާން މަސް ގޮވާލަނީ، يا باغي الشر أقصر. އޭ ނުބައިކަމުގެ އަހުލުވެރީންނޭ، ހުއްޓާލާށޭ، އިލާހުގެ ޙަޟްރަތަށް ތައުބާވާށޭ. އޭ އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެންމެހާ މުސްލިމުންނޭ. ނޫނިއްޔާ، އެ މުސްލިމުންގެ އިތުރަށް މި ނިދާ އަޑުއިވޭ ހުރިހާ މީހުން ވިސްނަން ޖެހޭ. ﷲ ގެ ރަޙްމަތް ވަނީ ތަނަވަސް ވެގެން. އެކަލާނގެ ޙަޟްރަތަށް އާސީ އެއްވެސް މީހަކަށް އެކަލާނގެ އެ އިލާހުގެ ޢަފުވާ، އެ އިލާހުގެ ރުއްސެވުމާ ފުއްސެވުން އެ އިލާހު ޙިޖާބު ނުކުރައްވާ. އެހެންވީމަ، ﷲ ގެ ފުއްސެވުމަށް އައުމަށް އެ އިލާހު ނުބައި މީސްތަކުންނަށް ވެސް ދަޢުވަތު ދެއްވަނީ. ރަމްޟާން މަސް ގޮވާލަނީ، يا باغي الشر أقصر. އޭ ގަސްތުގަ ރޯދަ ދޫކުރާ މީހާއޭ. ރަމްޟާން މަހުގެ ދުވާލުގަ ކާ މީހާއޭ. أقصر، ހުއްޓާލާށޭ، ﷲ އަށް ބިރުވެތިވާށޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރޯދަވެރިޔާ ތައްޔާރު ކުރައްވާފަވާ މަތިވެރިކަން ތަޞައްވުރު ކުރެވޭ ނަމަ، ރަމްޟާން މަހުގެ ދުވާލުގަ އެންމެ 12 ގަޑިއިރުގަ މީހަކު ނުކާނެ. އެ ވަގުތުކޮޅުގަ ރޯދަ ވީއްލާލާގެން ސިއްރުން ނުހުންނާނެ. އެހެނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކޯފާޔާ ޢަޛާބަށްވުރެ ބޮޑަށް އެ އިލާހު އެކަލާނގެ އަޅުތަކުންނަށް ދެއްވަވާ، ތަޤްދީމު ކުރައްވާ، ހުށައަޅުއްވަނީ ކޮންކަމެއްތޯ؟ އެ އިލާހުގެ ރަޙްމަތުގެ ބޮޑުކަން. އެކަން ބަޔާންވެގެން ހިނގައްޖެ ރޯދަވެރިންނާ ރޯދަވެރިޔާއަށް ހުރި މަތިވެރިކަމާ މާތްކަން. އެގޮތުން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވަނީ، އަބޫ އުމާމަތުލް ބާހިލީ ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރެއްވިއޭ، ތިމަން ކަލޭގެފާނު އެއްރޭ ނިދި ކުރައްވާފަ އޮންނަވަނިކޮށް، ދެ މީހަކު އައިސް ތިމަން ކަލޭގެފާނުގެ އަތްޕުޅުގަ ހިއްޕަވާގެން ނަންގަވާފި. ތިމަން ކަލޭގެފާނު ނަންގަވާގެން އެ ދެ މީހުން ތިމަން ކަލޭގެފާނު ގޮވާގެން ހިނގަން ފަށާފި. ވަރަށް އުސް ބޮޑު ފަރުބަދައެއްގެ ގާތަށް އައިއްސަ އެ ދެ މީހުން ބުނަނީ، އަރާވަޑައިގަންނަވާށޭ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވަނީ، ތިމަން ކަލޭގެފާނު ވިދާޅުވީމޭ، لا أطيق ذلك. ތިމަން ކަލޭގެފާނަކަށް ނޭރޭނެ ތި ފަރުބަދަޔަކަށް. އެ ދެ ބޭފުޅުން އެކަލޭގެފާނަށް ފަރުބަދައިން އެރުމަށް މަގު ތަނަވަސްކޮށްދެއްވަނީ. ތަނަވަސްކޮށްދެއްވުމުން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ފަރުބަދައިން އަރާވަޑައިގަންނަވަނީ. ފަރުބަދާގެ މައްޗަށް އަރާވަޑައިގަތުމުން އެކަލޭގެފާނު ޙަދީޘްފުޅު ކުރައްވަނީ، سمعت صوتا شديدا. ތިމަން ކަލޭގެފާނަށް އަޑު އިވުނީ ގަދަފަދަވެގެންވާ އަޑެކޭ. ތިމަން ކަލޭގެފާނު ސުވާލު ކުރީމޭ، ما هذه الصوت؟ މީ ކޮންފަދަ ބޮޑު އަޑެއްތޯއޭ، ކޮންފަދަ ގަދަ އަޑެއްތޯއޭ؟ އެ ބޭފުޅުން ދެންނެވިއޭ، عواء أهل النار. ކަލޭގެފާނަށް ތި ވަޑައިގެންނެވި ގަދަފަދަ އަޑަކީ ނަރަކަވަންތަވެރިންގެ ރުއިމުގެ އަޑެއް. ނަރަކަވަންތަވެރިންގެ ހޭރުމުގެ އަޑެއް، އެބައިމީހުންގެ ހަޅޭލުމުގެ އަޑެއް. އެއަށްފަހުގަ ވިދާޅުވި، ކުރިއަށް ހިނގާވަޑައިގަންނަވާށޭ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ހިނގާވަޑައިގަންނަވަނީ. ކުރިއަށް ޖެހިލިތަނާ އެކަލޭގެފާނަށް ފެނިވަޑައިގަންނަވަނީ ކޮން މަންޒަރެއްތޯ؟ ބަޔަކު މީހުންގެ ފައިގަ ވާޖަހާ އެކޮޅުކޮޅުން އެލުވިފަ ހުރި މަންޒަރު. ބަޔަކު މީހުން އެކޮޅުކޮޅުން އެލުވިފަވާ މަންޒަރު. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ސުވާލު ކުރައްވަނީ، މީ ކޮން ބައެއްތޯއޭ؟ އެ ދެމީހުން ޖަވާބު ބުނަނީ، هؤلاء الذين يفطرون قبل تحلة صومهم. ތިބާމީހުންނަކީ، ތިމީހުންނަކީ ރަމަޟާން މަހުގެ ރޯދަ، އެ ރޯދަ ވީއްލުމުގެ ވަގުތު ނުޖެހެނީސް ރޯދަ ވީއްލާ މީހުން. لا إله إلا الله. ކޮންފަދަ ބޮޑު ވޭނާ ޢަޒާބެއްގަތޯ އެކަލޭގެފާނު ޙަދީޘްފުޅު ކުރައްވަނީ. އެބައިމީހުންގެ ފައިގަ ވާޖަހާ އެކޮޅުކޮޅުން އެލުވިފަވޭ. އޭރުގަ އެބައިމީހުންގެ އަނގައިގެ މިޔަކަންތައް ކަންފަތާ ހަމަޔަށް ކޯކަށިގަނޑާ ހަމަޔަށް ވީދާ އިރިފަވޭ. އެތަނުން ލޭތައް ފައިބަމުންދޭ. އެ ޢަޒާބުގަ އެބައިމީހުން ދެމިގެން ތިބެނީ ކޮން ސަބަބަކާ ހުރެތޯ؟ ރަމަޟާން މަހުގެ ރޯދަ، ރޯދަޔަށް ތިބެފަ ރޯދަ ވީއްލުމުގެ ވަގުތު ނުޖެހެނީސް ކާތީވެ، ޝަރުޢީ ޢުޛުރަކާ ނުލާ ރޯދަ ވީއްލާ މީހުންނަށް ހުރި ކޯފާޔާ ޢަޒާބު އެކަލޭގެފާނަށް ދުނިޔެމަތީގަ ދެއްކެވެނީ. މީ އިރުއޮއްސުމުގެ ކުރިން ރޯދަ ވީއްލާ މީހުން. ތިޔަބޭފުޅުން ތަޞައްވުރު ކޮށްލައްވާ، ރަމަޟާން މަހުގެ ދުވާލު ހަތަރު ދަމު ކައިގެން އުޅޭ މީހުންގެ ޙާލު ހުންނާނެ ގޮތް. ރަމަޟާން މަސް ފެށިގެން ނިމިގެން ދާ ރޯދަ ނުހިފާ މީހުންގެ ޙާލު ހުންނާނެ ގޮތް. އިލާހުގެ ވާޖިބުތަކަކީ، އެކަލާނގެ ފަރުޟުތަކަކީ، އަޅުގަނޑުމެން ހިތަށް އެރިހާ ގޮތަކަށް އެއާ މެދުގަ މުޢާމަލާތް ކޮށްފިނަމަ، އިލާހުގެ ކޯފާ އެމީހަކަށް ޙައްޤުވެއްޖެނަމަ، އެމީހަކަށް ލުއިފަސޭހަކޮށް ދާނެ ކަންތައްތަކެއް ނޫން. އެހެންވެ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އުއްމަތަށް އިންޒާރު ކުރައްވާ ބިރު ދައްކަވަނީ، މި ރަމަޟާން މަހުގެ ރޯދަ ދޫކުރާ މީހުން، މި ރަމަޟާން މަހުގެ ރޯދަ ނުހިފާ މީހުންނަށް ހުރި ނުރައްކާތެރިކަން. އެބައިމީހުންނަށް ނިދާ އިއްވާ ރަމަޟާން މަސް ގޮވާލަނީ، يا باغي الشر أقصر. އޭ ނުބައިކަމުގެ އަހުލުވެރިންނޭ، ހުއްޓާލާށޭ، ކަލޭމެން މައިތިރިވާށޭ، ނުބައި ޢަމަލުތައް ކުރުން ދުރުހެލިވާށޭ. ރަމަޟާން މަސް ގޮވާލަނީ ފަރުޟު ފަސް ނަމާދު ދޫކޮށްގެން މިއުޅޭ މީސްތަކުންނަށް، ފަރުޟު ފަސް ނަމާދު ނުކުރާ މީސްތަކުންނަށް، އޭ މިހިރަ ނުބައި މީހާ، ތިކަން ހުއްޓާލާށޭ. ނަމާދު ދޫކުރުމުގެ ބޮޑު ފާފައިން ތައުބާވެ، ﷲ ގެ ޙަޟްރަތަށް ރުޖޫޢަވެ، ފަރުޟު ފަސް ނަމާދު ޤާއިމު ކުރަން ފަށާށޭ. އެހެނީ ނަމާދު ނުކުރާ މީހާ، ނަމާދު ނުކުރާ މީހާ، އޭނަޔާ މެދުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅުތަކުން ކާފަރުވާނެ ކަމާއި ނިފާޤުގެ ޢަމަލެއްކަން އެނގުމުގެ ކުރީގަ، އަޅުގަނޑުމެން އެއްވެސް މީހަކާ ޚިލާފު ނުވެވޭ، ދެބަސް ނުވެވޭ ވަރުގެ ބަސްފުޅެއް ﷲ ވަޙީ ކުރައްވާފި. އެ ބަސްފުޅަކީ ކޮބައިތޯ؟ ފަރުޟު ފަސް ނަމާދު އަދާ ނުކުރާ މީހާ، ފަރުޟު ނަމާދު ގަސްތުގަ އަޅާ މީހަކީ ނަރަކަވަންތަވެރިއެއްކަމުގެ ބިރުވެރި އިންޒާރު. އެވަރު ފުދޭ މީހަކަށް ޢަޒާބަކަށް. ما سلككم في سقر؟ قالوا لم نك من المصلين. ނަރަކަވަންތަވެރިންނާ ސުވާލު ކުރެވެނީ ތިޔަބައިމީހުން ނަރަކައަށް ދިޔައީ ކޮން ސަބަބަކާ ހެދިއޭ؟ އޭގެ ތެރެއިން ބަޔަކު މީހުން ޖަވާބު ދެނީ، ތިމަންމެން ނަރަކައިން އައީ، لم نك من المصلين، ތިމަންމެން ނަމާދު ކުރާ މީހުންނާ އެކުގަ ބައިވެރި ނުވަމޭ. ތިމަންމެން ފަރުޟު ފަސް ނަމާދު ނުކުރަމޭ. އެހެންވީމާ، އެމީހަކީ މުރުތައްދެއްތޯ، އެމީހަކު ގަތުލު ކުރަން ޖެހޭނެތޯ ނޫންތޯ، ފިޤުހުވެރިންގެ ޚިލާފު އެއްކިބާ ކޮށްލާ، އަޅުގަނޑު ފަރުޟު ފަސް ނަމާދު ނުކުރާ މީހާގެ ކަންފަތް ދޮރުގަ ބުނެލަން ޖެހޭ ވާހަކަޔަކީ، ހަނދާން ކޮށްލަދޭން ޖެހޭ މުހިއްމު ނުކުތާޔަކީ، އޭ މިހިރަ ނަމާދު ޤާއިމު ނުކުރާ މީހާއޭ، ކަލޭގެ ނަފްސު ކަލެޔަށް ހުއްދަ ދޭ ހެއްޔޭ؟ ކަލެޔަށް ކަލޭގެ ނަފްސާ މެދުގަ އުފާ ކުރެވޭ ހެއްޔޭ؟ ކަލޭ ހިތްހަމަ ޖެހޭ ހެއްޔޭ؟ ކަލޭ އިސްލާމެކޭ ކިޔާގެން، ކަލޭ މުސްލިމެކޭ ކިޔާގެން ކަލޭ ތި އުޅެމުން ދާއިރުގަ، އިސްލާމް ދީނުގެ ޢިލްމުވެރިން ކަލެޔާ މެދުގަ އިޚްތިލާފުވެފަ ވަނީ ކަލޭ ތި މުސްލިމެއްތޯ ކާފަރެއްތޯ؟ ކަލޭ ލަދެއް ނުގަނޭތޯ؟ ފަރުޟު ފަސް ނަމާދު ނުކޮށް ތި ހުންނަނީ. އިސްލާމް ދީނުގެ ޢިލްމުވެރިން ޚިލާފު، އެއްބަޔަކު ވިދާޅުވަނީ މީ ބޮޑު ކާފަރެކޭ، މީ ޔަހޫދީއެކޭ، ކަށްވުރެ ނުބައި މީހެކޭ، ނަޞާރާއަކަށްވުރެ ނުބައި މީހެކޭ، މުރުތައްދެއްވިއްޔާ. މި ދީނަކަށް ނުވަދެ، އެ ދީނަކަށްވެސް ނުވަދެ. މީ ފިރުޢައުނާ، ހާމާނާ، އުބައްޔު ބުން ޚަލަފް ކަހަލަ ބޮޑެތި މުޝްރިކުންނާއެކުގަ ޙާޟިރު ކުރެވޭނެ މީހެކޭ. މީ އެއްބަޔަކުގެ ބަސް. އަނެއްބަޔަކު ވިދާޅުވަނީ، ކަލޭ މުރުތައްދު ނުވިނަމަވެސް ކަލެއަކީ މި ބިންމަތީގަ ހުރި އެންމެ ނުބައި މީހާއޭ. ކޮންފަދަ ނުބައި މީހެއްތޯ؟ ޙައްޤަކާ ނުލާ އިންސާނުން ގަތުލުކޮށް، ޒިނޭކޮށް އިއްފަތް ފޭރި، މީހުންގެ މުދާތައް ފޭރި، ރާބޮއެ ހުރިހާ ނުބައިކަމެއް ކުރާ މީހާއަށްވުރެ ނުބައި މީހެކޭ ފަރުޟު ފަސް ނަމާދަށް ރައްކާތެރި ނުވާ މީހަކީ. لا إله إلا الله. މިވަރު ފުދޭ ނުބައިކަމަކަށް، މިވަރު ފުދޭ މީހަކު ބިރުވެތިވާ. އެހެންވީމާ، ރޯދަޔަށް ހުންނަ މީހާ ނަމާދު ޤާއިމު ނުކުރަންޏާ އޭނަގެ ރޯދަ ޞައްޙަ ވާނެ ކަމާ މެދުގައި މިގޮތަށް ޢިލްމުވެރިން ޚިލާފުވެ ވަޑައިގަންނަވާ. އެވަރުގެ ބޮޑު ކަމެއް ފަރުޟު ފަސް ނަމާދު ޤާއިމު ނުކުރުމަކީ. އެހެންވީމަ ރަމަޟާން މަސް ގޮވާލަނީ يا باغي الشر أقصر. އޭ ނުބައިކަމުގެ އަހުލުވެރިންނޭ، ނުބައި ޢަމަލުތައް ހުއްޓާ، އިލާހީ ޙަޟްރަތަށް ރުޖޫޢަވާން އަންނާށޭ. އެންމެހާ ލޮބުވެތި މުސްލިމުންނާ، މުސްލިމު އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެންނަށް ވާޖިބު ކުރެވިގެންވާ ނަމާދާ މެދުގަ ފަރުވާ ކުޑަކޮށްގެން ނުވާނެ. މި ނަމާދު ޤާއިމު ކުރުމުން އަޅުގަނޑުމެންނަށް ރޯދާގެ ޙަޤީޤީ މާނަޔަށް ވާޞިލު ވެވޭނީ. އޭރުން އަޅުގަނޑުމެންނަކީ ރޯދަ ހިފާ ބައެއްކަމުގަ ވާނީ. އެހެންވީމަ، އަޅުގަނޑުމެންނަށް ގޮވާލެވެނީ، ރަމަޟާން މަސް ގޮވާލަނީ، يا باغي الشر أقصر. ނުބައިކަމުގެ އަހުލުވެރިންނޭ ހުއްޓާލާށޭ. މި މަސްވަރަށް އިޙްތިރާމު ކުރާށޭ. އިލާހުގެ ޙަޟްރަތަށް ރުޖޫޢަވާން އަންނާށޭ. ރަމަޟާން މަހުގެ ޙުރުމަތް ކަނޑާ، ރަމަޟާން މަހުގަ ކުރެވޭ އެންމެ ނުބައި ކަންތަކުގެ ތެރެއިން އަނެއް ކަމަކީ، އަޅުގަނޑުމެންގެ ތެރޭގަ، އަޅުގަނޑުމެންގެ މުސްލިމު އަޚުންގެ އިތުރަށް، އަޅުގަނޑުމެންގެ މުސްލިމު އުޚްތުން ރަމަޟާން މަހުގަ ރޯދަވެރިންނާ އަޅުވެރިންގެ މޫނުމަތިން ކާލިކަނޑާ، ރޯދަވެރިންގެ ހިތްތައް ފަސާދަކުރާ، އެބައިމީހުންގެ ލޯތަކަށް ދަޅަދައްކަން ނުކުންނަ، އޮރިޔާ ނިވާ ނުކުރާ އަންހެނުން. އެބައިމީހުންނަށް ރަމަޟާން މަސް ގޮވާލަނީ، أقصر، ތި ނުބައި ޢަމަލުން ރުޖޫޢަވާށޭ. ތި ނުބައި ޢަމަލު ހުއްޓާލާ އިލާހުގެ ޙަޟްރަތަށް އަންނާށޭ. އެގޮތުން ދުވާލުދާ ހަތަރުދަމު، ރޭގަނޑުދާ ހަތަރުދަމު، ތިމާއަށް ﷲ ދެއްވާފައި ޢިއްފަތާ ޢިއްޒަތް ބީރައްޓެހިން ކުރިމަތީގަ، ޙަލާލު ނުވާ މީހުންގެ ކުރިމަތީގަ އޭތި ނީލަން ކިޔަމުން ނުނުކުންނާށޭ. ރަމަޟާން މަހުގަ މަގުތައް މައްޗަށް ނުކުމެ، ބާޒާރުތަކަށް ގޮސް ފިރިހެނުންނާ ގައިގޯޅިވެ، ސެންޓު ޖަހާ އަތަރު ލައިގެން، كاسيات عاريات، ފޭރާން ލައިގެން އޮރިޔާން ޙާލުގަ ތިބެގެން ނޫޅޭށޭ. މަތިވެރިވެގެންވާ، މާތްވެގެންވާ މަސްވަރެއް މި މަހުގެ ޙުރުމަތަށްޓަކާ އެންމެހާ އުޚްތުން ވިސްނާލަން ވެއްޖެ. މާތްވެގެންވާ މަސްވަރެއް މީ އަޅުގަނޑުމެންގެ ޢައުރަ ނިވާކުރުން، ޢިއްފަތް ރައްކާތެރިކުރުން، އިލާހަށްޓަކާ ތައުބާވުމަށް. އެހެންވީމާ އިސްލާމް ދީން ގޮވާލަނީ، ﷲގެ ޙަޟްރަތުން ނިދާ އިއްވެނީ، ރަމަޟާން މަސް ގޮވާލަނީ އަޅުގަނޑުމެންގެ އެންމެހާ އަންހެނުންނަށް ނިވާކުރާށޭ. ރަމަޟާން މަހުގެ ޙުރުމަތަށްޓަކާ ތިމާމެންގެ ޢައުރަ ނުދައްކާށޭ. ގޭގަ ޤަރާރުވެ ތިބޭށޭ. ބޭރަށް ނުކުންނަން ޖެހިއްޖިއްޔާ އިސްލާމީ ލިބާހުން ލިބާސްލާ، އިސްލާމީ ޖިލްބާބުން ނިވާކޮށްގެން، އިސްލާމީ އަދަބުތަކާއެކުގަ، އިޙްތިރާމު ލިބޭ ގޮތަށް، ވަޤާރާއެކުގަ ނޫނިޔާ ބޭރަށް ނުނުކުންނަން ރަމަޟާން މަސް ގޮވާލަނީ. يا باغي الشر أقصر. އޭ ނުބައިކަމުގެ އަހުލުވެރިޔާއޭ، أقصر، ހުއްޓާލާށޭ، ނުބައިކަންތައްތައް ދޫކޮށްލާށޭ. ރަމަޟާން މަހުގަ އެކަލާނގެ އަޅުތަކުން، އެކަލާނގެ ޛިކުރު ކުރުމާ، އެކަލާނގެ ހަނދުމަ ކުރުމާ، އެކަލާނގެ އަޅުކަން ކުރުމުން ހުއްޓުވުމަށްޓަކާ، ތަފާތު މުއައްސަސާތަކުގެ ސޫރާގަ ބާރު ހުރި މީހުން، ރުފިޔާ ހުރި މީހުން ލާރި ހޭދަކޮށްގެން، ވަގުތު ހޭދަކޮށްގެން، ގައުމުގެ ބޮޑު ބައެއް ތައްޔާރުވަނީ ރަމަޟާން މަހުން މީސްތަކުން މޫނު އަނބުރުވާލުމަށް. ރަމަޟާން މަހުގެ ހަގީގީ ވާހަކަޔާ ހަގީގީ މާނަ އެބައިމީހުންގެ ކަންފަތުގަ ޖެހުނަސް ނުދިނުމަށް، އެބައިމީހުންގެ ހިތަށް ތަޞައްވުރުވިޔަސް ނުދިނުމަށް. އެކަމަށްޓަކާ އަޅުގަނޑުމެންގެ އެންމެ ބޮޑެތި، އެންމެ ބާރުގަދަ އިޢުލާމްތައް، މީޑިއާ ޚާއްޞަ ކުރެވެނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޛިކުރު ހަނދުމަކުރާކަށް ނޫން. އެކަލާނގެ މަގުން މީސްތަކުން ހުއްޓަވުމަށްޓަކާ، ކުޅިވަރާ މަޖާ ދެއްކުމަށްޓަކާ، ފިލްމާ ޕްރޮގްރާމްތައް ތަފާތު ވައްތަރުގެ، ނަން ނޭނގޭހާ ފާހިޝް ހަޑިހުތުރު ނުބައި އެއްޗެހި ދެއްކުމަށްޓަކާ، މުސަލްސަލާތްތައް ދެއްކުމަށްޓަކާ، ޑްރާމާތައް ދެއްކުމަށްޓަކާ، ދުވާލުދާ ހަތަރުދަމު ރޯދަ ކުރުކުރުމަށްޓަކާ، ކޮންމެސް ވިޔާނުދާ ބޭކާރު ޢަމަލެއް ކުރުމަށް އަޅުގަނޑުމެންގެ މީސްތަކުންނަށް ގޮވާލެވެނީ. 24 ގަޑިއިރު އޭތި މަޝްޣޫލު ކުރެވިފަ ހުންނަނީ ﷲ ގެ އަޅުތަކުން ރޭގަނޑުގަ ނަމާދަށްވެސް ނާދެވޭ ވަރަށް، ތަރާވީހަށް ނުދެވޭ ވަރަށް، ކީރިތި ޤުރުއާން ކިޔަވާލަން ނީށިނދެވޭ ވަރަށް. އެހެނީ އެއް ޕްރޮގްރާމަކަށް ފަހު އަނެއް ޕްރޮގްރާމެއް އަންނަނީ. އެއަށް ދުވެފަ ދާންޖެހޭ، އެއަށް ވަގުތު ހުސްކުރަންޖެހޭ. މުޅި ރަމަޟާން މަސް ދަނީ ދުވާލާ ރޭގަނޑު މިކަހަލަ ގޮތެއްގަ. މި ބައި މީހުން ﷲ އަށް ބިރުވެތިވާންޖެހޭ. މީޑިއާގެ އަހުލުވެރިން، މީގެ ޒިންމާދާރު މީހުން ﷲ އަށް ބިރުވެތިވާންޖެހޭ. ރަމަޟާން މަސް ގޮވާލަނީ أقصر، އިލާހީ ޙަޟްރަތުން ނިދާ އިއްވެވެނީ ހުއްޓާލާށޭ ނުބައި ކަންތައް. އަދި ކުރިމަތިލާށޭ ހެޔޮ ކަންތައްތަކަށް. އެހެންވީމަ އަޅުގަނޑުމެންގެ ޓީވީތަކާ ރޭޑިއޯތައް، އަޅުގަނޑުމެންގެ ކޭބަލް ހިންގާ މީސްތަކުން ސަމާލުވާންޖެހޭ، ބިރުވެތިވާންޖެހޭ. ރަމަޟާން މަހުގަ އެ މީޑިއާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް މީހުން ކުއްތަން ވުމަށްޓަކާ ގޮވާލެވޭ، މީސްތަކުންނަށް އެބައިމީހުންގެ ރޯދާގެ މަތިން ހަނދުމަކޮށްދޭ، އިލާހުގެ ޙަޟްރަތަށް ގޮވާލެވޭ އެއްޗެއްކަމުގަ އޭގެން ޤުރުއާނާ، ޙަދީޘާ، ސުންނަތާ، ދަރުސްތަކާ، ހެޔޮ ކަންތައްތައް ފޮނުވޭ އެއްޗެއްކަމުގަ ވާންޖެހޭ. އަދި ޝަރުޢީ ހަމަތަކުން އެއްކިބާވެގެންވާ އެއްވެސް އެއްޗެއް ފޮނުވުމަކީ ބޮޑުވެގެންވާ ޙަރާމް ކަމެއް. ޢާއްމު މޫސުންތަކުގަވެސް ކިހިނެއްތޯ ވާނީ؟ މި މަތިވެރި މޫސުމުގަ މި މޫސުމުގެ ޙުރުމަތް ކަނޑުމަށްޓަކާ އެބައިމީހުން ތައްޔާރުވެއްޖެނަމަ. يا باغي الشر أقصر. އޭ ނުބައިކަމަށް ގޮވާލާ މީހުންނޭ، ނުބައިކަމުގެ ދަޢުވަތު ދޭ މީހުންނޭ، ހުއްޓާލާށޭ. އެންމެހާ ލޮބުވެތި މުސްލިމުން، އެންމެހާ ލޮބުވެތި، އެންމެހާ ﷲ އަށް ތަޤްވާވެރިވާ ރޯދަ ހިފާ މީހުންނޭ، ރޯދަވެރިންނޭ، އަޅުގަނޑުމެން ޖެހޭ ދުނިޔޭގަ ހުރި ބޮޑެތި މުޞީބާތްތައް، ބޮޑެތި ބަލިތަކާ މުޞީބާތްތަކަށްވުރެ ބޮޑަށް ބިރުގަންނަން މި މީޑިއާ ފޮނުވޭ ނުބައި އެއްޗެހިތަކަށް. އެހެންވީމާ، ޓީވީއާ ކޭބަލްތަކުން ފޮނުވޭ، ވައްތަރު ވައްތަރުގެ އެއްޗިހިން މި ފޮނުވޭ، ނުބައި މުސަލްސަލާތުތައް، ނުބައި ޕްރޮގްރާމްތައް، ފިލްމުތަކާ، ޑްރާމާތަކުން ދުރުހެލިވާން އަޅުގަނޑުމެން ޖެހޭ. ފަންނާނީންނާ ފަންނާނާތުންގެ ހަރަކާތްތަކާ އެބައިމީހުންގެ ވައްތަރުތަކުން، އެބައިމީހުންގެ ނުބައި އެކްޓުތަކުން އަޅުގަނޑުމެން ދުރުހެލިވާން ޖެހޭ. ރަމަޟާން މަހުގަ އަޅުގަނޑުމެންގެ ހުރިހާ ގުނަވަނެއް ﷲ އަށްޓަކާ ކިޔަމަން ކުރަން ޖެހޭ. އެހެނީ ޢިލްމުވެރިން ވިދާޅުވަނީ، މި ފަންނާނުންނަކީ އަޅުގަނޑުމެންނަށް ލަވަ ކިޔާ ނަށާދީ މިއުޒިކް ކުޅެދީ އަޅުގަނޑުމެންނަށް ފިލްމު ދައްކާ މީހުންނަކީ މަގުފޭރޭ މީހުންނޭ. ހަގީގަތުގައި އެއީ މަގުފޭރޭ މީހުން އިނގޭތޯ؟ ކޮންމަގެއްތޯ އެބައިމީހުން ފޭރެނީ؟ އަޅުގަނޑުމެންގެ މުދަލުގެ އިތުރަށް. އެބައިމީހުން ފޭރެނީ ﷲ ގެ އަޅުތަކުން އެކަލާނގެ ޙަޟްރަތަށް ވާޞިލުވާން އޮންނަ މަގު. އެބައިމީހުންނަކީ އެ މަގަށް އައިސް، އެ މަގަށް އަންނަ ޑާކުން. ﷲ ގެ ޙަޟްރަތަށް ވާޞިލުވާން އޮންނަ މަގު ބަންދުކޮށް، އެކަލާނގެ ސުވަރުގެއަށް ވާޞިލުވާން އޮންނަ ޞިރާޠުލް މުސްތަޤީމަށް ހުރަސްއަޅާ ބައެއް. އެހެންވީމަ، މި ފަންނާނުންގެ ޙަރަކާތްތަކާ އެކްޓުތަކުން ދުރުހެލިވާން ޖެހޭ. ރަމަޟާން މަސް ގޮވާލަނީ އެ ހުރިހާ އެންމެހާ މީސްތަކުންނަށް، يا باغي الشر أقصر. މޮޅެތި ލަވަކިޔުންތެރިންނާ މޮޅެތި ނެށުންތެރިން ސަމާލުވާން ޖެހޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މި ނިދާއަށް އިޖާބަ ދޭން ޖެހޭ. އަޅުގަނޑުމެން އެންމެންނަކީ ވެސް ފާފަ ކުރާ ބައެއް، ފާފަ ކުރެވޭ ބައެއް. އެހެން ނަމަވެސް އެނގި ހުރެގެން، ފެނި ހުރެގެން، ތިމާ މުޅި ޙަޔާތުގަ ކުރާ، އަދާކުރާ ވަޒީފާއަކަށް ހަދާކަށް ނުވާނެ ކަހަލަ ނުބައި ޢަމަލުތައް. އެހެންވީމަ ވަރަށް ގިނަ ފަންނާނުން އަޅުގަނޑުމެން ފެނޭ ﷲ ގެ ރަޙްމަތުން ރަމަޟާން މަހުގަ يا باغي الخير أقبل ويا باغي الشر أقصر މި ނިދާއަށް އިޖާބަ ދީގެން ތިބި. ﷲ ގެ ހުރިހާ އަޅުތަކުންނަކީ ވެސް މި މަތިވެރި ފުރުޞަތު އެއްބައެއް. އެހެންވީމަ، މި މާތް ފުރުޞަތުގެ ބޭނުން ހިފާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ރުޖޫޢަވުމަށްޓަކާ އެންމެހާ ފަންނާނުންނާ ފަންނާނާތުން މި ރަމަޟާން މަސް ޣަނީމާއެއް ކަމުގަ ހަދަން ޖެހޭނެ. އެގޮތުން ނުބައި ޢަމަލުތައް ހުއްޓާ، ކުޅިވަރާ މަޖަލުގެ ތެރެއިން ރޯދަޔާ ރަމަޟާން މަހުގެ ޙުރުމަތަށް ބުރޫ އަރާ ކަހަލަ ކަންތައްތައް ހުއްޓާލުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ގޮވާލައްވާ ގޮވާލުމަށް އިޖާބަ ދޭން ޖެހޭ. އެހެން ނޫނިއްޔާ، އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަނޑައަޅުއްވާ މިވާ މަތިވެރި ޝިޢާރަށް ގޮންޖަހާލާ، އެ އިލާހާ އިދިކޮޅަށް ކުރެވޭ ހަނގުރާމައަކަށްވާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި މީސްތަކުންނަށް، ޚާއްޞަކޮށް މިފަދަ ނުބައި ޢަމަލުތަކުގަ ތިބޭ މީހުންނަށް، އެކަލާނގެ ޙަޟްރަތަށް ރުޖޫޢަވުމަށް، އެކަލާނގެ އެބައިމީހުންނަށް ފާރަވެރިވޮޑިގަންނަވާކަން އަންގަވާ އިޢުލާނު ކުރައްވާފަ ވަނީ. އެހެންވީމަ، މި ނުބައި ޢަމަލުތައް ހުއްޓާލާ، މިކަމުން ތައުބާ ނުވެއްޖެނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޢަޛާބު އެބައިމީހުންނަށް އެންމެ ކައިރި އެއްޗަކީ، ﷲ ވަޙީ ކުރައްވާ، إن الذين يحبون أن تشيع الفاحشة في الذين آمنوا لهم عذاب أليم في الدنيا والآخرة. ނުބައި ކަންތައްތަކާ، ފާޙިޝް ކަންތައްތަކާ، މުންކަރާތްތައް އެކަލާނގެ އަޅުތަކުންގެ މެދުގަ، މުއުމިނުންގެ މެދުގަ ފެތުރުމަށް މަސައްކަތް ކުރާ މީހާ، އެކަމަށް ލޯބި ކުރާ މީހާޔަށް ދުނިޔެއާ އާޚިރަތުގަ ވޭންދެނިވި ޢަޛާބު ތިމަން އިލާހު ދެއްވާހުށީ. މިއޮތް މާތް ރަމަޟާން މަހުގަ މި ނުބައި ހަޑިހުތުރު ކަންތައްތައް، ޓީވީތަކާ އެއްޗިހިން މިއަންނަ އިސްލާމުން ކީއްކުރަންތޯ ޣައިރު މުސްލިމުން މިއަދު އެއާ ދުރުހެލިވަމުން އަންނަ ކަންތައްތަކެއް. ޣައިރު މުސްލިމުން ބިރުގަންނަ ދަރަޖާގެ އެއްޗިހި އަޅުގަނޑުމެންގެ ތެރޭގަ ފޮނުވަމުން، އެފަދަ ކަންކަމުން ތައުބާވެ ދުރުހެލި ނުވާ މީހާ، އެ ކަންކަމުގަ މަސައްކަތް ކުރާ މީހާ ﷲ ވަޙީ ކުރައްވަނީ، އެ މީހާ ދުނިޔެ އާޚިރަތުގަ ވޭންދެނިވި ޢަޛާބު ދެއްވާ ކުރީމަ. يريد الله أن يتوب عليكم ويريد الذين يتبعون الشهوات أن تميلوا ميلا عظيما. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބޭނުންވެވޮޑިގަންނަވަނީ އެ އިލާހުގެ އަޅުތަކުންނަށް ތައުބާ ލައްވަން. އެ އިލާހު ބޭނުންވެވޮޑިގަންނަވަނީ އެ އިލާހުގެ އަޅުތަކުންގެ ފާފަ ފުއްސަވަން. އެކަމަކު، ويريد الذين يتبعون الشهوات، ޝަހުވަތުގެ އަހުލުވެރިން، މި އެދުންވެރިކަމަށް ތަބާވާ މީހުން، ފާހިޝް ކަންތައްތައް ބޮލަށް އަރާފަ ތިބި މީހުން، އެބައި މީހުން ބޭނުންވަނީ أن تميلوا ميلا عظيما. ތިޔަ ހުރިހާ އެންމެން ވެސް އެ ޓީވީ ޕްރޮގްރާމްތަކަށް، އެ މީހުންގެ ޕްރޮގްރާމްތަކަށް ވަގުތު ދޭން. ތަރާވީސް ދޫކޮށްލަން، ނަމާދު ވެސް ދޫކޮށްލަން، ރޭ އަޅުކަން ވެސް ދޫކޮށްލަން، ޤުރުއާން ކިޔުން ވެސް ދޫކޮށްލަން. އެހެނީ ޓީވީއަށް ވަގުތު ދީފަ އެކަންކަން ކުރާނެ ވަގުތެއް ނުލިބޭނެ. ޝައިޠާނާއަށްޓަކާ ވަގުތު ހުސްކުރުމަށް. މިބައި މީހުންނަކީ ނުރައްކާތެރި ދަޢުވަތެއް އަޅުގަނޑުމެންނަށް ދޭ ބައެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދަޢުވަތު އިޖާބަ ނުކުރާ މީހާ، އެބައި މީހުންގެ ދަޢުވަތު އިޖާބަ ކުރާނެ. އެބައި މީހުންގެ ދަޢުވަތު އިޖާބަ ކުރާ މީހަކީ ﷲ ގެ ދަޢުވަތު އިޖާބަ ކުރާ މީހެއް. والله يدعو إلى الجنة. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ގޮވާލައްވަނީ، والمغفرة، އެ އިލާހު ނިދާ އިއްވަނީ، މުއުމިނުންނަށް ގޮވަނީ، ކޮންކަމަކަށްތޯ ގޮއްވަވަނީ؟ ސުވަރުގެއަށް، މަޣްފިރަތާ ފާފަ ފުއްސެވުމަށް. އެކަމަކު، އެބައިމީހުން ގޮވާލަނީ، يدعون إلى النار. އެމީހުން ހަގީގަތުގަ ތިޔަބައިމީހުންނަށް ދަޢުވަތު ދެނީ އަލިފާނަށޭ، ނަރަކަޔަށޭ. އެހެންވީމާ، ރަމަޟާން މަސް އަޅުގަނޑުމެންނަށް ހަނދާންކޮށްދާ ގޮވާނީ، يا باغي الشر أقصر، އޭ ނުބައިކަމުގެ އަހުލުވެރިޔާއޭ، أقصر، ކަލޭ ނުބައި ކަންތައްތައް ކުރުން ހުއްޓާލާށޭ، ފާފަތައް ކުރުމާ ދުރުހެލިވާށޭ، އެކަންކަމުން ރައްކާތެރިވާށޭ. يا باغي الشر أقصر. ހުރިހާ ނުބައި ކަންތައްތަކުން ހުއްޓާލަން ޖެހެނީ. ހުރިހާ ނުބައި ކަންތައްތަކުން ދުރުހެލިވާން ޖެހެނީ. ޚާއްޞަކޮށް ބޮޑެތިވެގެންވާ ނުބައި ކަންތައްތައް. އެ ނުބައި ކަންތައްތަކުގެ ސަބަބުން ތިމާގެ ރޯދަޔާ ތިމާގެ ރަމަޟާން މަސް ޚަރާބުވެގެން ދާ ފަދަ ނުބައި ކަންތައްތަކުން، ބަޔާންވެގެން ދިޔަ ފަދަ ކަންތައްތަކުން. އަދި ޚާއްޞަކޮށް ރަމަޟާން މަސް ގޮވާލަނީ މުސްލިމުންގެ އަބުރާ ޢިއްޒަތަށް އަރާ، މުސްލިމުންގެ މަސް ރޮލާ ކާ، ނުވަތަ މުސްލިމުންގެ މަސް މުޅަކޮށް ކާ، އެބައިމީހުންގެ ޣީބަ ބުނުމުން ދުރުހެލިވުމަށް. ولا يغتب بعضكم بعضا. ﷲ ވަޙީ ކުރައްވަނީ، ތިޔަބައިމީހުން އެކަކު އަނެކެއްގެ މަސް ނުކާށޭ. ޣީބަ ބުނުމުން ދުރުހެލިވާން ޖެހޭ ރޯދަ ހިފާ މީހާ. أيحب أحدكم أن يأكل لحم أخيه ميتا؟ ތިޔަބައިމީހުން ކުރެ އެކަކުވެސް ބޭނުންހޭ ތިޔަބައިމީހުންގެ މުސްލިމު އަޚާގެ މަސް މުޅަކޮށް ކާން؟ فكرهتموه، އެއީ އަޅުގަނޑުމެން ނޭދޭ ކަމެއް. އެހެން ވެއްޖިއްޔާ، ތިމާގެ މުސްލިމު އަޚާގެ ނުބައި ވާހަކަ، އޭނަގެ އައިބުތަކުގެ ވާހަކަ މީހުންގެ ތެރޭގަ ދައްކާ ނުހަދާށޭ. الغيبة ذكرك أخاك بما يكره. ރަސޫލާ ޙަދީޘްފުޅު ކުރައްވަނީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް، ޣީބަޔަކީ ތިމާގެ މުސްލިމު އަޚެއް އޭނާ ނުރުހޭ ކޮންމެ ވާހަކައެއް ދެއްކުމޭ. އެހެންވީމާ، އެއްވެސް މުސްލިމެއްގެ ނުބައި ވާހަކަ، އެއްވެސް މުސްލިމެއްގެ ފާފަތައް ފަޅާ އަރުވާގެން ނުވާނެ، އެއްވެސް މުސްލިމެއްގެ ޢިއްޒަތާ އަބުރަށް ބުރޫ އަރާ ފަދަ ވާހަކަ ދައްކާގެން ނުވާނެ، ޚާއްޞަކޮށް ރަމަޟާން މަހުގަ. ޝަރުޢީ ހަމަތަކުން ފަހަރެއްގަ މީހެއްގެ ވާހަކައެއް ނޫނިއްޔާ ބައެއް ބާވަތުގެ ވާހަކަ ދެއްކިދާނެ. އެހެން ނަމަވެސް، އަޅުގަނޑުމެންގެ 24 ގަޑިއިރު ނުވަތަ އަޅުގަނޑުމެންގެ ގިނަ ވަގުތެއް ދަނީ އެވެނި މީހާގެ ވާހަކާގަ، މިވެނި މީހާގެ ވާހަކާގަ. އަޅުގަނޑުމެންގެ މިއޮއް ބޮޑު މުޖުތަމަޢުގަ ރަނގަޅު މީހަކު ނެތް. ކޮންމެ މީހަކުވެސް އަނެކެއްގެ ނުބައި ވާހަކަ ދައްކަނީ. އެގޮތުން ބެލީމަ ކޮންމެ މީހަކީ ވަރަށް ރަނގަޅު މީހެއް، އެއަށްވުރެ މޮޅު މީހަކު ވެސް ނެތް. އެހެނީ ހުރިހާ އެންމެން އަނެކެއްގެ ނުބައި ވާހަކަ. މި ދަރަޖާގަ ޣީބަ ބުނުމާ ނުބައި ވާހަކަ ދެއްކުން ހައްދު ފަހަނައަޅާ ގޮސް، ޚާއްޞަކޮށް ރަމަޟާން މަހުގަ ކުރާނެ އެއްވެސް ކަމެއް ނެތިގެން ބޮޑެތި ހޮޅުއަށިތަކާ ފިނިމައިޒާންތައް ހަދާގެން އަބަދު ﷲ ގެ އަޅުތަކުންގެ މަސް ކެއުން. މީ ވަރަށް ގިނަ ތަންތަނުގަ ހިނގަމުންދާ ކަންތައްތަކެއް. އެހެންވީމަ އަޅުގަނޑުމެން މުސްލިމުން ސަމާލުވާންޖެހޭ. ރަމަޟާން މަހުގެ ޙުރުމަތަށްޓަކާ، ރޯދައިގެ ޙުރުމަތަށްޓަކާ ޚާއްޞަކޮށް ވިސްނާ ސަމާލުވާންޖެހޭ. އެއްވެސް މުސްލިމެއްގެ ނުބައި ވާހަކަ ނުދައްކަން. އެއްވެސް މުސްލިމެއްގެ އަބުރަށް ނާރަން. އެއްވެސް މުސްލިމެއްގެ ޢިއްޒަތަށް ނާރަން. އެއްވެސް މުސްލިމަކާ މެދު ޙައްޤުވެގެން ނުވާ އެއްޗެއް ނުބުނަން. މީހަކު ކޮށްފައިވާ ކަމެއްގެ ވާހަކަ ވެސް، އެ މީހެއްގެ ޒާތީ ކަންތައްތަކާ ބެހި، މީހުން ކޮށްފަ ހުންނަ ފާފައިގެ ވާހަކަތައް ފަޅާއެރުވުމަކީ ވެސް ޣީބައެއް. އެހެންވީމާ، އެ ވާހަކަތަކުން ރައްކާތެރިވެ ދުރުހެލިވެވޭތޯ ބަލަން ޖެހޭނެ. އަޞްޙާބޭކަލުން، އުއްމަތުގެ ސަލަފުން، އެބޭފުޅުން އެންމެ ނުރުއްސަވާ އެންމެ ނުބައި ކަންތައް މި. ޚާއްޞަކޮށް ރަމަޟާން މަހުގަ. އެހެންވީމާ، ރަމަޟާން މަހުގެ ރޯދައިގެ ޙުރުމަތުގަ އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހުއާ އެކަލޭގެފާނުގެ އަޞްޙާބުން ކަންތައް ކުރައްވާ ގޮތަކީ ކޮބައިތޯ؟ އަބޫ ހުރައިރާ އަދި އެކަލޭގެފާނާ އެކަލޭގެފާނުގެ އަޞްޙާބުން ހައްދަވާ ގޮތަކީ، ރޯދައެއް ތިއްބަވާފިނަމަ ތިއްބަވަނީ މިސްކިތު. ވިދާޅުވަނީ ކީކޭ؟ نطهر صيامنا، ތިމަންމެންގެ ރޯދަ ޠާހިރު ކުރުމަށްޓަކައި މިތިބެނީ މިތާގަ. ރޯދަ ޠާހިރު ކުރުމަށްޓަކަ. ރޯދަ ނުޠާހިރުވާނީ ކިހިނެއްވީމަތޯ؟ ބޭރަށް ނުކުތީމަ، މީސްތަކުން ޣީބަ ބުނާ އަޑު ނާހަން ވެގެން. އެހެންވީމަ ޣީބަ ނުބުންޏަކަސް ހަމައެކަނި ކަމަކު ނުދާނެ. ޣީބަ ބުނާ ތަންތާގައި ވެސް އިނދެގެން ނުވާނެ. ޣީބަ އަޑު އަހާގެން ވެސް ނުވާނެ. އެވަރުގެ ނުބައި ނުރައްކާތެރި ކަމެއް މީ. އެހެންވީމާ ސަލަފުންގެ ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ، ތިބާގެ ރޯދައީ ރަނގަޅު ރޯދައަކަށް ވާން ބޭނުން މީހާ، من أحب أن يسلم له صومه. ތިމާގެ ރޯދަ ތިމާއަށްޓަކާ ސަލާމަތްވާން ބޭނުންވާ މީހާ، ﷲގެ ޙަޟްރަތުގައި ރޯދަ ރައްކާތެރިވާން މީހާ ބޭނުންވާ މީހާ، فليجتنب الغيبة والكذب. ދޮގު ހެދުމާ ޣީބަ ބުނުމުން ދުރުހެލިވާށޭ. އެނޫން މީހާގެ ރޯދަޔަކީ އެއީ ﷲގެ ޙަޟްރަތުގަ ވަރަށް ފައިދާ ނުދޭނެ ނޫނިޔާ އުނިވެގެންވާ، ހަލާކުވެގެންވާ ރޯދައެއް ކަމުގަ ވާނެ. އެހެންވީމަ ބައެއް ޢިލްމުވެރިން ސަލަފުންގެ ބައެއް ބޭފުޅުން ޣީބަ ބުނާ މީހާގެ ރޯދަ ކަމުނުދާނެ ކަމަށް ވެސް ވިދާޅުވޭ. އެ ދަރަޖައަށް މިކަމުގަ ހަރުކަށިވެ ވަޑައިގަންނަވާފަ. އެހާ ނުރައްކާތެރި ބިރުވެރި ކަމެއް. އެހެންވީމަ އިސްލާމް ދީން އަޅުގަނޑުމެންނަށް ގޮވާލަނީ، يا باغي الشر أقصر. އޭ ނުބައި ކަމުގެ އަހުލުވެރިންނޭ، ހުއްޓާލާށޭ، ނުބައި ހުރިހާ ކަމެއް ދޫކޮށްލާ ހެޔޮ ކަންތައްތަކަށް ކުރިމަތިލާށޭ. يا باغي الخير أقبل ويا باغي الشر أقصر. ރަމަޟާން މަހުގެ މި ނިދާޔާ އެއްގޮތަށް ރޯދަ ހިފާ މީހުންނަކީ ޙަޤީޤީ ރޯދައިގެ އަހުލުވެރިން. އެބައިމީހުންނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ރޯދަ ފަރުޟު ކުރެއްވި ގޮތަށް ރޯދަ ހިފާ މީހުން. އެހެނީ، ބަނޑުހައި ހޫނުކަމުގަ ދުވާލުދާ ހަތަރު ދަމު ނުކައި ނުބޮއެ ހުރެގެން ހިފާ ރޯދަޔަކީ ވަރަށް ގިނަ މީހުންނަށް ފަސޭހަ ރޯދައެއް. އެގޮތަކީ، ޖާނުގަ ވަރު ހުންނަ ކޮންމެ މީހަކަށް 12 ގަޑިއެއްހާއިރު ނުކައި ހުރެވިދާނެ. އެހެންވީމަ ސަލަފުންގެ ޢިލްމުވެރިން ވިދާޅުވަނީ، ނުކައި ނުބޮއެ ޖިމާޢު ނުވެ ހިފާ ރޯދަޔަކީ ވަރަށް ގިނަ މީހުން ހިފާ ރޯދައެކޭ. އެ ރޯދަ ހިފާ މީހުން ހަގީގަތުގައިވެސް ވަރަށް ގިނަ. އެކަމަކު އެއީކީ ހަގީގީ ރޯދައެއް ނޫން. ރޯދަ ގެއްލޭ މި ކަންތައްތަކުން ދުރުހެލިވާން ލާޒިމުވޭ. ކެއުމާ ބުއިމާ ޖިމާޢުވުމުން ދުރުހެލިވާން ޖެހޭ. އެއީ ޙިއްސީ ރޯދައެއް. އެކަމަކު، މާނަވީ ރޯދަޔާ އެކުގަ ޙިއްސީ ރޯދައިގެ ފައިދާ ހަގީގަތުގަ ކުރަނީ. އެއީ ތިމާގެ ގުނަވަންތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިމާޔަށް ޙަރާމް ކުރައްވާފަ ހުރި ކަންތައްތަކުން ދުރުހެލިކުރުން. ތަޞައްވުރު ކޮށްލައްވާ، ރަމަޟާން މަހުގަ ރޯދަޔަށް ޚާއްޞަވެފަ މިއޮތީ ކޮންކަމެއްތޯ؟ ﷲ ޙަލާލު ކުރެއްވި ކަންތައްތަކެއްވެސް ދޫކޮށްލަން. ކެއުމާ ބުއިން، އަނބިމީހާ ގާތަށް ދިޔުން ޙަލާލު ކަންތައްތަކެއް. އެކަމަކު، ރޯދަޔަށްޓަކާ ދުވާލުގަ އެކަންކަން މަނާވަނީ. ކިހިނެއްތޯ ވާނީ އޭނާ އެ ޙަލާލު ކަންތައްތަކުން ދުރުހެލިވެ، އެކަމަކު ޙަރާމް ކަންތައްތަކަށް އަރާގަނެ ކޮންކަހަލަ ރޯދައެއްތޯ އެއީ؟ ވީމަ ކައިގެން ކެއުމާ ބުއިމުން ދުރުހެލިވެ، އެ ޙިއްސީ ރޯދަ ހިފާ މީހާ މާނަވީ ރޯދަ ނުހިފައިފިނަމަ އޭނާގެ ރޯދަޔަކީ ވަރަށް ތާކުން ތާކު ނުޖެހޭ ރޯދައެއް. ޙިއްސީ ރޯދަޔާ އެކުގަ މާނަވީ ރޯދަ، ތިމާގެ ފުރާނަޔަށް ޣިޛާ ލިއްބައިދޭ ރޯދަ، ﷲ އަށް ކުއްތަން ކުރުވާ ރޯދަ، އެކަލާނގެ ބިރުވެތިކަން ޙާޞިލުކޮށްދޭ ރޯދަ، އެ ރޯދައިގެ ސަބަބުން ހެޔޮ ކަންތައްތަކުގެ ޝައުގުވެރިކަން ތިމާގެ ހިތުގަ އިތުރުވެ، ނުބައި ކަންތައްތަކަށް ބިރުގަނެ އެކަމަށް ނަފްރަތުވާ ރޯދަ އެއީ ޙަޤީޤީ ރޯދަޔަކީ. އެ ރޯދަޔާ މެދުގަ ﷲ ވަޙީ ކުރައްވަނީ، كتب عليكم الصيام كما كتب على الذين من قبلكم لعلكم تتقون. ތިޔަބައިމީހުންނަށް މި ރޯދަ ފަރުޟު ކުރެވުނީ ތިޔަބައިމީހުން ﷲ އަށް ބިރުވެތިވުމަށްޓަކައި، ތަޤްވާވެރިވުމަށްޓަކައި، ތަޤްވާގެ ދަރަޖައެއް ފޯރުކޮށްދޭ ރޯދަޔަކީ މި ރޯދަ. މިނޫން ގޮތްގޮތަށް ރޯދަ ހިފާ މީހާ، ރަމަޟާން މަހުގެ ނިދާއަށް އިޖާބަ ނުދީ، ހެޔޮ ކަންތައްތައް ދޫކޮށްފަ، ހެޔޮ ކަންތައްތަކަށް އަޅާނުލާ، ނުބައި ކަންތައްތައް ކުރަމުން ނުކައި ނުބޮއެ އަނބިމީހާ ގާތަށް ނުގޮސް، ހަމައެކަނި މި ތިން ކަމުން ފުއްދާލައިގެން ރޯދަ ހިފާ މީހާ މެދުގަ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވަނީ، كم من صائم ليس له من صومه إلا العطش والجوع. ކިތައް ރޯދަވެރިންތޯއޭ ތިބީ؟ އެބައިމީހުންނަށް އެބައިމީހުންގެ ރޯދައިގެ ސަބަބުން، އެ ރޯދައިން އެބައިމީހުންނަށް ބަނޑުހައި ހޫނުކަމާ ކަރުހިއްކެވުން ނޫން އެއްވެސް އެއްޗެއް ނުލިބޭ. ޝައްކެއް ނެތް، އެއީ ވަރަށް ގިނަ ބައެއް. އެބައިމީހުންގެ ކިބައިން ސަލާމަތްވޭތޯ ބަލަންވީ. من لم يدع قول الزور والعمل به والجهل فليس لله حاجة في أن يدع طعامه وشرابه. ދޮގު ހެދުމާ، ދޮގު ވާހަކަ ދެއްކުމާ، ޣީބަ ބުނުމާ، ޣީބަ އަޑުއެހުމާ، ހަޑިހުތުރު ކަންތައްތައް ކުރުމާ، ޒުވާބުކޮށް ހަޅޭލަވާ އަޑުގަދަ ކުރުމާ، ﷲ ނަހީ ކުރެއްވި ކަންތައްތަކަށް އަރާގަންނަ މީހާ، އޭނާގެ ރޯދައިން ﷲ އަކަށް އެއްވެސް، ﷲގެ ޙަޟްރަތުގަ އެއްވެސް ފައިދާއެއް ނެތޭ. ބަނޑުހައި ހޫނުކަން ފިޔަވާ، ކަރު ހިއްކެވުން ފިޔަވާ. ތަޤްވާގެ ދަރަޖައަށް ޙާޞިލު، ތަޤްވާގެ ދަރަޖައަށް ވާޞިލުވުމަށްޓަކާ، ތަޤްވާގެ މާތް ސިފަ ލިބިގަތުމަށްޓަކާ، ރަމަޟާން މަހުގެ މަތިވެރިކަން ޙާޞިލު ކުރުމަށްޓަކާ، ޙަޤީޤީ ރޯދަވެރިޔަކަށް ވުމަށްޓަކާ، ރަމަޟާން މަހުގެ މަތިވެރި ނިދާއަށް އަޅުގަނޑުމެން އިޖާބަ ދޭން ޖެހެނީ، يا باغي الخير أقبل، އަނެއްކާވެސް އޭ ހެޔޮކަމުގެ އަހުލުވެރިންނޭ، ކުރިމަތިލާށޭ. އެންމެހާ ހެޔޮ ކަންތައްތަކެއް ކުރުމަށް ކުރިމަތިލާންވީ. ހުރިހާ ނުބައި ކަންތައްތަކަކުން ދުރުހެލިވުމަށް ހުރިހާ ނުބައި ކަންތައްތަކެއް ހުއްޓާލުމަށް، يا باغي الشر أقصر، ހުރިހާ ނުބައި ކަންތަކުން ދުރުހެލިވާށޭ. މިގޮތަށް ހިފާ ރޯދަޔަކީ ހަގީގަތުގަ ތަޤްވާގެ ދަރަޖައަށް ވާސިލުކޮށްދޭ ރޯދަޔަކީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑަށާ ތިޔަ ހުރިހާ ލޮބުވެތި މުސްލިމު އަޚުންނާ އުޚްތުންނަށް، އަދި އިސްލާމީ ދުނިޔޭގެ ހުރިހާ މުސްލިމު އަޚުންނާ އުޚްތުންނަށް، އެކަލާނގެ ބާވާލެއްވި، އެކަލާނގެ ފަރުޟު ކުރެއްވި ޙަޤީޤީ ރޯދަ ހިފުމުގެ ތައުފީޤު ދެއްވާ، ރަމަޟާން މަހުގެ ނިދާއަށް އިޖާބަ ދިނުމުގެ ތައުފީޤު ދެއްވާ، އަޅުގަނޑުމެން އެންމެންނަކީ ރަމަޟާން މަހުގަ ރޯދަ ހިފާ، ރަމަޟާން މަހުގަ ޤުރުއާން ކިޔަވާ، ރަމަޟާން މަހުގަ ރޭ އަޅުކަންކޮށް، ރަމަޟާން މަހުގަ ޣީބަ ބުނުމާ، ރަމަޟާން މަހުގަ ނަމާދު އެޅުމުގެ ނުބައި ފާފައިން ދުރުހެލިވެ، ރަމަޟާން މަހުގަ އެންމެހާ ނުބައި ކަންތައްތައް ވިޔަފާރި ކުރުމުގަ، މަކަރު ހެދުމާ، މީސްތަކުންނަށް ކެހިދިނުމާ، ހުރިހާ ނުބައި ކަންތައްތަކުން ދުރުހެލިވެ ރޯދަ ހިފާގެން ގޮސް، ލައިލަތުލް ޤަދްރި ވިލޭރޭގެ މަތިވެރި ޝަރަފު ލިބިގެން، އެ އިލާހުގެ ފުއްސެވުން ލިބި، އަޅުގަނޑުމެންގެ ހުރިހާ ފާފަޔާ، ހުރިހާ ހަޑިހުތުރު ކަމަކުން ޠާހިރުވެގެން، އެ އިލާހުގެ ޙަޟްރަތަށްދާ ޙަޤީޤީ ތަޤްވާވެރިންގެ ތެރޭގަ ލައްވާށި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނަކީ ރަމަޟާން މަހުގެ އެންމެ ފަހުރޭގަ ފާފަ ފުއްސަވާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނަރަކައިން މިންޖު ކުރައްވާ މިނިވަނުންގެ ތެރޭގަ ލައްވާށި. އަޅުގަނޑުމެން ކޮންމެ މީހެއްގެ މައްޗަށް ލާޒިމުވެގެންވޭ މި ދުޢާ ކުރުމާއެކީގަ އަޅުގަނޑުގެ އަމިއްލަ ނަފްސާ ދިމާލަށް ބަލާލަން. ރަމަޟާން މަސް ފެށިގެން މިއޮއްދަނީ ފުރަތަމަ ދިހައެއްގަ ވަރަށް ފޯރިއާއެކުގަ، ދެވަނަ ދިހައެއްގަ ހަނދާން ނެތިގެން، އަނެއްކާ ފަހު ދިހައެއްގަ އަޅުގަނޑުމެން މިއަންނަނީ ނޫން. ރަމަޟާން މަހުގެ ކޮންމެ ދުވަހަކީ، ކޮންމެ ރެޔަކީ އަޅުގަނޑުމެންނަށް ދެވަނައެއް ނުލިބޭ ވަރަށް ފަދަ މަތިވެރި ފުރުޞަތެއް. އެ ރެޔަކީ އަޅުގަނޑުމެންނަކަށް ނޭނގެ ކޮން ރެއެއްގަ ކަމެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ ނަން ނަރަކައިން މިންޖުވާ އަޅުންގެ ތެރޭގަ ލައްވާނީކީ. އެހެންވީމަ، ކޮންމެ ރެއެއްގަ، ކޮންމެ ދުވަހަކު ރޯދަ ހިފާ، ކޮންމެ ރެއެއްގަ ތަރާވީޙް ކޮށް، ކޮންމެ ރެޔަކާ ދުވާލެއްގަ ﷲ އަށް އަޅުކަން ކޮށް، ގިނައިން ނަމާދު ކޮށް، ރޯދަ ހިފާ، ޒަކާތް ދީ، ޞަދަޤާތް ކޮށް، ހެޔޮ ޢަމަލުތައް ކުރުންމަތީގަ ދެމިހުންނަން ޖެހޭނެ. އަޅުގަނޑުމެންގެ އަމިއްލަ ނަފްސަށް ފާރަވެރިވެ އަޅުގަނޑުމެންނަކީ އެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކޯފާޔާ ޢަޒާބުން އެ އިލާހުގެ ނަރަކައިން މިންޖު ކުރައްވާ މިނިވަނުންގެ ލިސްޓުގަ އޮތް މީހެއްތޯ ބަލާލަން ޖެހޭނެ. وآخر دعوانا أن الحمد لله رب العالمين.